އައްސަލާމު ޢަލައިކުމް. އަޝްރަފްގެ ޝަރަހަ މި ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަގައިމުވެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުމެންގެ ދިވެހިންގެ ތެރޭގަ ދިވެހި ލަވަޔާ މިއުޒިކް އަދި މީގެ އިތުރުން ދިވެހި ޅެންވެރިކަމަށް ބަލާލާއިރު ވަރަށް ބޮޑަށް އަޅުމެންގެ ތެރޭގަ ހިންދުސްތާނު މިއުޒިކާ ހިންދުސްތާނު ޅެންވެރިކަމުގެ އަސަރު ވަރަށް ބޮޑަށް މިވަނީ އަށަގަނެފަ. އަދި ޒަމާނުއްސުރެ އަޅުމެންނަކީ ހިންދުސްތާނު ޅެންވެރިކަމާ މިއުޒިކާ ލަވަޔަށް ވަރަށް ބޮޑަށް ލޯބިކުރާ އޭގެ ތެރޭގަ އުޅެމުން އަންނަ ބައެއްގެ ގޮތުގަ އަޅުމެން ހަމަ ފާހަގަކުރެވިގެން ދަނީ. އެހެންކަމުން އަޅުމެންގެ ތެރޭގަ ފަހަކަށް އައިސް އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ހިންދީ ޅެންވެރިކަމަށް އަސްލަކަށް ބަލާގެން، ހިންދީ މިއުޒިކް އަސްލަކަށް ބަލާގެން ދިވެހި ޅެމާ ލަވަ އުފެއްދުމުގެ ފޯރި މިވަނީ ވަރަށް ބޮޑަށް އިތުރުވެގެން ގޮސް. އެހެންނަމަވެސް އުފެދޭ ސުވާލަކީ އަޅުމެންގެ ތެރޭގަ ފަންނީ ބޭބޭފުޅުން އަދަބީ ގޮތުން ފާޑު ވިދާޅުވާ ބޭފުޅުންނާ އަދި ފަންނީ ގޮތުން ފާޑު ވިދާޅުވާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ހިތާމަކުރައްވާ ކަމެއް އެބައޮތް. އަޅުމެންގެ ތެރޭގަ އަޅުމެން އަސްލަކަށް މި ބަލާ މައިގަނޑު ހިންދުސްތާނު ޅެންވެރިކަމާ މިއުޒިކާ މި ކޮންސެޕްޓް އަޅުމެން މި މިސާލެއްގެ ގޮތުގަ ނަމޫނާއަކަށް ބަލާއިރު އޭގަ އަޅުމެންނަށް ފެނިގެން އެދާ އަސަރާ އެއިން އަޅުމެންނަށް ދޭހަވެގެން އެދާ ވާހަކަތައް އަޅުމެންނަށް އެއާ ގާތަށް ވެސް ގެނެވިފަ ނުހުންނަކަން ފޭރާން ދެރަ ކަން އަދަބީ ގޮތުން ވެސް ފަންނީ ގޮތުން ވެސް. އެހެންކަމުން މިކަން އަޅުމެން އެބަ ޖެހޭ ކަންނޭނގެ ފާހަގަކޮށް މިކަމަށް ފާޑުވެރި ނަޒަރަކުން ބަލާލަން. އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމުގެ ނަމަކަށް އަޅުމެންގެ މި ސިލްސިލާއަށް އަޝްރަފްގެ ޝަރަހަ މި ނަން މި ދެވިގެން ދިޔައީ ކިހިނެއް ވެގެންތޯ ތިބޭފުޅުން ހިތުގަ ސުވާލު އުފެދާނެ. ކޮން އަޝްރަފެއްތޯ؟ އަޅުނާ އެކީގަ މިރޭގެ ސްޓޫޑިއޯގަ އަޅުމެންގެ މި ޕްރޮގްރާމުގެ މެހެމާނެއްގެ ގޮތުގަ ވަޑައި މިއިންނެވީ އަޝްރަފް، އާދެ، އަޝްރަފް ޢަބްދުއްރަހީމް. މަރުޙަބާ އަޝްރަފް. ޝުކުރިއްޔާ އިނގޭތޯ. އަޝްރަފްގެ ޝަރަހަ އަޅުމެން މި ޕްރޮގްރާމަށް އަޝްރަފާ އެކީގަ މި ޕްރޮގްރާމް ގެންދިއުމުގެ ވިސްނުން އަޅުމެން މި އައީ ހަމަގައިމުވެސް ދިވެހި ޅެންވެރިކަމަށް އަދަބީ ގޮތުން ފާޑު ވިދާޅުވުމުގަ އަޅުމެންގެ ބެލުންތެރިންގެ ވަރަށް ބޮޑު މަގްބޫލުކަމެއް ހޯއްދަވާފަ ބޭފުޅުން އަޝްރަފަކީ. އެހެންކަމުން އަޅުމެން ހަމަ އަޝްރަފް މި ޕްރޮގްރާމުގެ މެހެމާނެއް ގޮތުގަ މި ކަނޑައެޅީ. އެހެންކަމުން އަޅު ހިތަށް އަރަނީ އަޝްރަފް އަޅު މި ފަށަމުން އިޝާރާތް ކުރި މައްސަލައެއް ބަލާއިރު ކިހިނެއްތޯ ފާހަގަވަނީ. އަޅުމެން އަޝްރަފަކީ ހަމަ ހިންދީ ބަސް ވެސް ނުވަތަ އުރުދޫ ބަސް ވެސް ދެނެވަޑައިގަންނަވާ ބޭފުޅަކަށް ވާތީ. ކިހިނެއްތޯ އަޅުމެންގެ ތެރޭގަ އަޅުމެން މި ފަންނީ ގޮތުން މި ކުރާ މަސައްކަތުގަ ދިވެހި ޅެން ނުވަތަ ލަވަ ހަދާ އަދި އެ ލަވަތައް އަޅުމެންގެ ތެރޭގަ ވިޔަފާރި އުސޫލުން ބޭނުން ކުރަމުން ދާއިރު އަޅުމެންނަށް ފެނޭ ޓީވީތަކުން ވެސް އާއްމު ގޮތެއްގަ ވަރަށް ގިނަ މި އެފްއެމް ރޭޑިއޯތަކުން ވެސް ދިވެހި ލަވަ މިހާރު އަޑުއިވެމުން މިދަނީ. ދާއިރު ކިހިނެއްތޯ އަޅުމެން މިދެންނެވި މައްސަލައެއް ބަލާއިރު ފާހަގަކުރެވެނީ ކޮންކަމެއްތޯ؟ ފުރަތަމަ އަޅުމެން ވިސްނާލަމާ އުޅޭ މި ހިންދީގެ މިއުޒިކް ނުވަތަ އިންޑިއާގަ މިއުޒިކް އުފެދިގެން އައި ހިސާބާ އެމީހުން އެއަށް ކުރެވިފަ ހުރި މަސައްކަތްތަކާ އެމީހުންގެ ސަގާފަތުގެ ތެރޭގަ އެކަން ގުޅި ލާމެހިފަ ހުރި މިންވަރު. އެގޮތަށް ބަލާލާއިރު އަޅުންމެންގެ މި ކާފައިން ވެސް ދުނިޔެއަށް ނާންނައިރުގަ ހިންދީ ފިލްމްތައް އުފައްދާ އެ ފިލްމްތަކުގަ ލަވަތައް ހިމެނިގެން އެމީހުންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ދައްކަމުން އައި އެއްޗެއްގެ ވާހަކަ މި ދައްކަނީ. އަނެއްކާ އެ ގައުމުގަ މިއުޒިޝަނުންނަށް ދެވިފައިވާ ގަދަރާ، އެ ޅެންވެރިކަމަށް ދެވިފައިވާ ގަދަރާ، މި ފިލްމަށް ދެވިފައިވާ ގަދަރު އަޅުންމެންނަށް މުޅި ދުނިޔޭގަ ވެސް ހަމަ މި ފާހަގަކުރެވިގެންދާ ފެންވަރުގެ އިންޑަސްޓްރީއެއް ނުވަތަ މަސައްކަތްތަކެއް އެއީ. އެބޭފުޅުން އެހާ ބުރަކޮށް ކުރައްވާ މަސައްކަތެއް ފިލްމް ސްޓޯރީ ވަކި މުއްދަތެއްގެ ތެރޭގަ އެއްމަހުން ދެމަހުން ލިޔެލާފަ ނެރެނީއެއް ނޫން. ޒަމާންތަކަކަށްފަހު މަސައްކަތް ކޮށްގެން ސްޓޯރީއެއް މި ހަދަނީ ނުވަތަ ވާހަކައެއް. އެ ވާހަކަޔަށް މި ފިލްމު އުފައްދަން ޑައިރެކްޓަރުން މަސައްކަތް ކޮށްގެން އެއާ ގުޅޭ ލަވަތައް ހޯދައިގެން އެމީހުންގެ ގައުމުގެ އެއްޗެހިތައް މި ދައްކަނީ. ދައްކާތަނުން އަޅުންމެންގެ ރާއްޖެއަށް އައިމަ އަޅުންމެން ހަމަ އެއްރޭ ނިދަން އޮވެލާ އެނދުމަތީ ގޮވެފަ ދިވެހި ލަވައެއް ހަދާފަ އަނެއްދުވަހު ވީޑިއޯ ކޮށްފަ ޕަބްލިކަށް ދޫކޮށްލީމަ ނުވަތަ އާއްމުންނާ ހިސާބަށް ދޫކޮށްލީމަ ދެން ހުންނާނެ ފޭރާން ކަންނޭނގެ މިހާރު ފެނިގެން އެދަނީ. އެކަމަކު އެ އިންޑިއާގެ ގައުމުތަކުގަ އެ ބޭނުންކުރާ އިންސްޓްރޫމަންޓްސްތަކަށް ބަލާލިޔަސް، މިއުޒިކް އިންސްޓްރޫމަންޓްސްތަކަށް ބަލާލިޔަސް، އަޅުންމެން ކޮސްވާވަރުވެ ހިންދީ ލަވައެއް ލައިވްކޮށް ކުޅޭ އިރުގަ ސްޓޭޖެއްގަ ވެއްޖިޔާ ކޮނޑުގަ ފާޑެއްގެ މިހެން ބޭލާ އެ ކިޔާ އެއްޗެއް އެ ކުޅެން ވެސް އެބަ ތިބޭ 20އަކަށް 30އަކަށް މީހުން. ރަށެއްގެ އާބާދީއާ އެއްވަރަށް އެބައޮވޭ. މި މިއުޒިކް އަޅުގަނޑުމެން އެންމެ ބެރަކަށް މި ޕިއާނޯޔަކާ ހިފައިގެން ހަމަ އެމީހާ ލަވަކިޔާ އެ ކުޅެލާފަ، އޮޓޯއިން މިއުޒިކެއް ޖަހާފަ، އެ ލަވައެއް ލަވައެއް ހަދާފަ ނެރުނީމަ ހުންނާނެ އެ ފެންވަރު ކަންނޭނގެ އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެން މިދަނީ. އަޅުގަނޑު އެއްގޮތަކަށް ދިވެހި މި މިއުޒިޝަނުންނަށް ނުވަތަ މިއުޒިކް ކުޅުންތެރިންނަށް، ލަވަކިޔުންތެރިންނަށް ދަންނަވާ ބަދުބަހެއް ނޫން މީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ހާލަތު ހުރީ މިގޮތަށޭ. ދެން ހިންދީ ލަވަތަކަކީ އޭގެ ޒާތުގަ ޖަޒްބާތާ، އިހުސާސާ، ލޯތްބާ ވަރަށް ބޮޑަށް މި ހިމެނިގެން ދާ އެއްޗެއް. އަނެއްކާ މި ފިލްމުތަކުގަ މި ހިމަނާފަ ހުންނަ ލަވަތަކަކީ އެ ފިލްމެއްގެ ސްޓޯރީއާ ގުޅިގެން، އެ ފިލްމެއްގެ ވާހަކަ ކުރިއަށްދާ ގޮތާ ގުޅިގެން ލަވައެއް ލާފަ، ހަމަ ލަވަޔަކަށް ލަވައެއް ލަނީއެއް ނޫނޭ. ގިނަ ފިލްމްތަކުގަ އިންޑިއާގެ މަޝްހޫރުވެގެން މިދިޔަ ހަމަ ހުރިހާ ފިލްމަކަށް ބަލާލިޔަސް އެ ފިލްމްތަކުގަ ލަވަ ވާނެ އެ ފިލްމުގެ ވާހަކަ ކުރިއަށް ގެންގޮސްދޭ ބައިވެރިޔަކަށް، އެ ލަވަ ވާނެ އޭގެ ޖަޒްބާތު އުފައްދާދޭ މި ވަސީލަތަކަށް، އެ ލަވަ ވެގެން އެބަ ދޭ ފިލްމު ބަލަން ތިބޭ މީހުންގެ އިހްސާސްތަކާ ކުޅޭ އެއްޗަކަށް. މިވަރުގެ އެއްޗެއް އަޅުގަނޑުމެންގެ ދިވެހި ފިލްމް އިންޑަސްޓްރީ ވިޔަސް އަދި އަނެއް ލަވަ އިންޑަސްޓްރީ ވިޔަސް ނޫނީ މިއުޒިކް އިންޑަސްޓްރީ ވިޔަސް އެއްރޭ މިތާ އިންދާ މި ޓަކި ޖަހާލާ އަނެއް ރޭ ދުވަހު ލަވައެއް ދެން ދެ ފިލްމު ސްޓާރުން ގެނެސް ކަލޭ މިތާ ނަށާލަ ރަށްދައްކާ އަވީގަ ނަށާފަ ލަވައެއް މި ނެރުނީމަ، އަޅުގަނޑު މި ދަންނަވަނީ މީގެ ފެންވަރެއް ނުހުންނަނީ މި ސަބަބަށްޓަކައި. މީގެ ވިސްނުމެއް ވެސް ނެތޭ، މީގެ ކޮންސެޕްޓަކާ ވެސް ދިމައެއް ނުވޭ. އެމަ އަޅުގަނޑަށް ހީވަނީ މިއަދު މި މުޖްތަމަޢަށް ބޭނުންވޭހެން އެބަ މި ހިންދީ ލަވަ އަސްލަކަށް ބަލާގެން ދިވެހި ލަވަތައް ހަދާފަ ހުންނައިރު އެއާ ދޭތެރޭގަ ތަންކޮޅެއް ފުންކޮށް ވިސްނާ ޢިލްމީ ނަޒަރަކުން ނޫނީ ބިނާކުރަނިވި ނަޒަރަކުން ފާޑު ކިޔާނެ ޕްރޮގްރާމް. އަޅުގަނޑަށް ހީވަނީ މި ޕްރޮގްރާމް އޭގެ ޕްރޮގްރާމަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އިނގޭތަ؟ އަޝްރަފް، މިރޭގެ ޕްރޮގްރާމްގަ އަޅުމެން ނަގާފަ މިއޮތް ލަވައަކީ ނުވަތަ އަޅުމެން ކަނޑައަޅާފަ މިވަނީ 1980ގެ ކުރީކޮޅު މަޝްހޫރުވެގެން ދިޔަ ފިލްމެއް ޝާންގެ ނަމުގަ، މި ފިލްމުގެ ލަވައެއް ޔައްމާ ޔައްމާ. އަމީތާބް ބައްޗަންގެ ހަރަކާތްތަކަށް އަޅުމެންނަށް ފެނިގެންދާ ވަރަށް ފޯރިގަދަ ލަވައެއް ގޮތުގަ އަޅުމެން މި ލަވަ ސިފަވެގެން މިދިޔައީ. ކިހިނެއްތޯ ދެކެނީ މި ފިލްމު ބެއްލެވިންތޯ؟ ކިހިނެއްތޯ މި ފިލްމުގެ ކޮންސެޕްޓާ؟ މި އަޅުން ބެލިން މި ފިލްމު. އަޅުން އެއްފަހަރަކުވެސް ނޫން މި ފިލްމު ބެލީ. އޭރުގަ ދެން އަމީތާބް ބައްޗަންއާ ހެދި އަޅުންމެން ތިބެނީ މޮޔަވެފަ. ފިރިހެނުން ވިޔަސް އަމީތާބް ބައްޗަންއާ ހެދި އަޅުންމެން މޮޔަވެފަ ތިބެނީ. އެހެންވީމަ އަޅުން މި ފިލްމު ބެލިން. އަޅުން ބެލިން ހަމަ ގައިމުވެސް ތިން ހަތަރު ފަހަރަކުވެސް ނޫން، 10 12 ވަރަކަށް ފަހަރު ބެލިން. މި ފިލްމަކީ 1980ގެ އަހަރުތަކުގެ ތެރޭގަ ޖޭމްސް ބޮންޑުގެ ފިލްމުތައް މަޝްހޫރުވެގެން ދިޔަ ކޮންސެޕްޓަށް އިންޑިއާގަ ފުރަތަމަ އުފެދިގެން ދިޔަ ފިލްމު އިނގޭތޯ. މީގަ ދައްކާނީ މި ފަރުބަދައެއްގެ ތެރޭގަ ނޫނީ ކަނޑު އަޑީގަ ހުންނަ ފާޑެއްގެ ގޭންގެއް. އެ ކުލްބުޝަން ކަރުބަންދާގެ އެންމެ ވަރުގަދަ ނުބައިބައި ކުޅުނު ފިލްމު މި. ދެން މި ލަވަ މި އަންނަނީ މި ފިލްމުގެ ނިމޭ ހިސާބުގަ. މި ދިވެހިން މި ކިޔާ ފަހުތަޅާލުންގަނޑު ފެށެން ވެގެން އަންނަ ލަވަ މި. ޕްލޮޓްގެ ކްލައިމެކްސްއާ ހިސާބަށް ގޮއްސަ އަންނަ ލަވައެއް މި ލަވަޔަކީ. މި ލަވަ ތިޔަބޭފުޅުން ބެއްލެވުމުގެ ކުރިން އަޅުގަނޑު ދެތިން ނުކްތާއެއް ތިޔަބޭފުޅުންނަށް މި ސަމާލުކަން ދެއްވަން އަޅުގަނޑު ދަންނަވާލާނަން. ފުރަތަމަ ކަމަކީ ވިސްނާވަޑައިގަންނަވާށޭ މި ލަވައިގެ މިއުޒިކް. ކޮންކަހަލަ މިއުޒިކެއްތޯ އަޑުއިވިގެން ދަނީ؟ މިއުޒިކް އެބަހުރި އެތައް ބާވަތެއްގެ މިއުޒިކް. ރޮކް މިއުޒިކް އެބަހުރި، ޑީޖޭގެ މިއަންނަ ވައްތަރުގެ މިއުޒިކްތައް އެބަހުރި، ޕޮޕް މިއުޒިކް އެބަހުރި، މި އަނެއް ކަތަކް ޑާންސް އަޑުއިވިގެން ދާ ކަހަލަ މިއުޒިކް އެބަހުރި، އަރަބި މިއުޒިކް އެބަހުރި، ދެން އައިސް އިނގިރޭސި މި ގެންގުޅޭ ބޮބް މާލޭ މި ގެންގުޅެނީ އަދި މުޅިން އެހެން ވައްތަރެއްގެ މިއުޒިކެއް. އެމަ މިކަހަލަ ތަފާތު މިއުޒިކް އެބަހުރި. އަޅުން ތިބޭފުޅުންނަށް ހަމަ މި ލަވަ މި ބެއްލެވުމުގެ ކުރިން ވިސްނާވަޑައިގަންނަވައްޗޭ މި ލަވައިގަ އަޑުއިވިގެން ދަނީ ކޮންކަހަލަ މިއުޒިކެއްތޯ. ދެވަނަ ކަމަކަށް ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވަންވީ މި ލަވައިން ފެންނަނީ ކޮންކަހަލަ ކޮސްޓިއުމެއްތޯ. ކޮބައިތޯ މި ލަވަ މި ހުށަހަޅާދޭ ބައިވެރިން ލައިގެން ތިބެނީ ކޮންކޮން ކަހަލަ ކޮސްޓިއުމެއްތޯ. ތިންވަނަ ކަމަކަށް ވިސްނަންވީ މި ލަވަ ޝޫޓް ކުރެވިފަ މިވަނީ ކޮންކަހަލަ ސެޓިންއެއްގަތޯ. ހަތަރުވަނަ ކަމަކަށް ވިސްނަވަންވީ ދެން މި ލަވައިގަ އެ ކިޔަނީ ކޮންކޮން އެއްޗިއްސެއްތޯ ނޫނީ މީން މި ލަވައިން ހާސިލްކުރަން ބޭނުންވެގެން މިއުޅެނީ ކޮން ކަމެއްތޯ. ފިލްމެއްގެ ކްލައިމެކްސްއާ ހިސާބަށް ދާއިރު، ކްލައިމެކްސް ފެށުމުގެ ކުރީ ހަރުފަތަކަށް ލަވައެއް ލާފަ މި އޮންނަނީ ކޮން ބޭނުމަކު ކީއްކުރަން ބާވޭ؟ މި ހަތަރު ކަމަށް ވިސްނަވާލައްވާފަ ދެން ލަވަ ބައްލަވާނީ. ފުރަތަމަ ކަމަކީ މިއުޒިކް، ކޮންކަހަލަ މިއުޒިކެއްތޯ، ކޮންކަހަލަ ކޮސްޓިއުމެއްތޯ، އަޅާގެން ހުރި ހެދުން މި ދިމާވަނީ ކޮންކޮން ކަހަލަ ބާވަތެއްގެ ހެދުމަކަށްތޯ، ދެން ސެޓިން، އެއަށް ފަހުގަ މި ލަވައިގެ އިހުސާސްތައް، ޖަޒްބާތްތައް، ކޮން ބޭނުމަކު ކިޔާ ކޮން ކަހަލަ މި ކޮންކަހަލަ ފޯރިއެއް ހުރި، ކޮންކަހަލަ އިހުސާސްތަކެއް ހުރި ލަވައެއްތޯ ވިސްނަވާށޭ. އޭގެ ފަހުގަ އަޅުން ލަވަޔާ ބެހޭ ގޮތުން ދެން ވާހަކަ ދައްކާނަން. އަދި މިހާ ހިސާބުން އަޅުމެން ބެލުންތެރިންނާ ހަމަޔަށް އަޅުމެންގެ މިރޭގެ ހިންދީ ލަވަ ގެނެސްދިން. यम्मा यम्मा, यम्मा यम्मा, ये खूबसूरत समा। यम्मा यम्मा, यम्मा यम्मा, ये खूबसूरत समा। बस आज की रात है जिंदगी, कल हम कहाँ तुम कहाँ। बस आज की रात है जिंदगी, कल हम कहाँ तुम कहाँ। यम्मा यम्मा, यम्मा यम्मा, ये खूबसूरत समा। यम्मा यम्मा, यम्मा यम्मा, ये खूबसूरत समा। बस आज की रात है जिंदगी, कल हम कहाँ तुम कहाँ। बस आज की रात है जिंदगी, कल हम कहाँ तुम कहाँ। कब क्या हो जाए किसको खबर, आ नाच ले झूम कर। कब क्या हो जाए किसको खबर, आ नाच ले झूम कर। ये जिंदगी एक लंबा सफर, पल भर के सब हमसफर। हर एक रात के मेहमां सब यहाँ, कल हम कहाँ तुम कहाँ। एक रात के मेहमां सब यहाँ, कल हम कहाँ तुम कहाँ। यम्मा यम्मा, यम्मा यम्मा, ये खूबसूरत समा। बस आज की रात है जिंदगी, कल हम कहाँ तुम कहाँ। हंसते हुए ऐसी शान से दीवाने चढ़ जाएंगे। अरे हंसते हुए ऐसी शान से दीवाने चढ़ जाएंगे। अरे जलती शम्मा से मिलके गले परवाने जल जाएंगे। रह जाएगा यादों का धुआं, कल हम कहाँ तुम कहाँ। रह जाएगा यादों का धुआं, कल हम कहाँ तुम कहाँ। यम्मा यम्मा, यम्मा यम्मा, ये खूबसूरत समा। बस आज की रात है जिंदगी, कल हम कहाँ तुम कहाँ। बस आज की रात है जिंदगी, कल हम कहाँ तुम कहाँ। ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް މަރުޙަބާ ދަންނަވަން. އަޝްރަފް، ދެންމެ ހަމަ އަޑުއިވިގެން އެ ދިޔައީ ވަރަށް ފޯރިގަދަ ލަވައެއް، އެހެން ނޫންތޯ؟ އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުމެން މި ލަވަޔަށް ތައްޔާރުކޮށްފައި ދިވެހި ލަވަޔަށް ދިޔުމުގެ ކުރިން މި ހިންދީ ލަވަޔާގަ ހިންދީ މި ލަވައިގެ ޅެމުގަ ބުނާ އެއްޗަކާ މި ޅެމުގެ ފޭރާމާ އަދި އަދަބީ ގޮތުން ހިންދީ ޅެންވެރިކަމާ ކިހާ ވަރަކަށް މި ފުރިހަމަ އެއްޗެއްތޯ، މި ކޮން ފެންވަރެއްގެ އެއްޗެއްތޯ އަޅުމެން ހަމަ ބަލާލުމަކީ ވަރަށް މުހިންމު ކަމެއް. ޖަދުވާން، މީގަ އަޅުމެން ޅެންވެރިކަމުގެ އަދަބީ ފޭރާމަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ކުރިން އަނެއް މި ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް މި ކުޑަކޮށް ވިސްނަވާލައްވަން އަޅުގަނޑު ހުށައެޅި ހަތަރު ކަމަކާ ބެހޭ ގޮތުން ފުރަތަމަ ވާހަކަ ދައްކާލާނީ. މިހާރު ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ މި ލަވައިގެ މިއުޒިކް މުޅި މައިގަނޑު މިއުޒިކް ބިނާވެފަ މިއޮތީ އަރަބި މިއުޒިކެއް. އަރަބި މިއުޒިކެކޭ މި ދަންނަވަނީ ތާރަޔާ، ތާރާގެ އަޑުތަކާ، އެ އަރަބި އިންސްޓްރޫމަންޓްސްތައް ބޭނުން ކުރާ ޒާތުގެ މި މިއުޒިކް އަޑުތަކެއް މީގެ ތެރެއިން އިވިގެން ދާނެ. ދެވަނަޔަށް އެމީހުން ލައިގެން ތިބި ހެދުން ވެސް ހަމަ ބިނާކޮށްފަ ވާނީ ނުވަތަ ފަރުމާ ކުރެވިފަ ވާނީ ސީދާ އަރަބި ކޮސްޓިއުމަކަށް. އަރަބި ހެދުންތަކެއް އެއީ އަނެއް ފޮތި ގެންގުޅޭނެ އަތުގަ ނަށަން ގެންގުޅޭއިރުވެސް އެ ގެންގުޅޭ ފޮތިކޮޅާ އަންހެންކުއްޖާ ލައިގެން ހުންނަ ހެދުން ވެސް، އަރަބިންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު އެއްޗެއް މި ބެލޭ ޑާންސަކީ. އެހެންވީމަ ބެލޭ ޑާންސްގެ ސްޓައިލަށް މި ލަވައިގެ މިއުޒިކް ވެސް ގެނެސް އެ ހުންނަނީ. ތިންވަނަ ކަމަކީ ސެޓިން. ސެޓިންގެ އެ ދައްކަނީ މި ފިލްމުގެ އެއްކަލަ މައި ގޭންގުގެ ތެރޭގަ ނުބައިބައި މީހާ އެއްކަ ހަމަ އޭނަގެ ބޮޑު ގޮނޑީގަ މިހެން ވެޑުވިފަ އިނދެ އޭނައަށް ހުށައަޅާދޭ ލަވައެއްގެ ގޮތުގަ. މި ނުބައިބައި ގޭންގުގެ މީހާޔަށް ލަވައެއް ހުށައަޅާދޭ އިރުގަ އެމީހާ ހިތް ރުހޭނެ ކަހަލަ މަންޒަރުތަކެއް މި ލަވައިގެ ތެރެއިން އެބަ ދައްކާދޭ. އޭގަ މައިގަނޑު އަންހެން ކުދިންތައް އެ ލައިގެން ތިބޭ ކޮސްޓިއުމާ، އެމީހުންގެ ހަރަކާތްތަކާ، އެމީހުންގެ ބަނި ލެއްވުންތަކަކީ އަސްލު ހަގީގަތުގަ އެއްކަލަ ނުބައިބައި މީހާޔަށް ހިތް އުފާކޮށްދޭން ލައްވާ ބަނޑިތަކެއް. އެހެންވީމަ މި ދިޔައީ ދެން އޮތީ މީގެ ޖަޒްބާތު، މީގެ އިހުސާސް. ޖަދުވާން ދެންމެ ވިދާޅުވެއްޖެ މީ ވަރަށް ފޯރިގަދަ ލަވައެކޭ. ފޯރި ނެގިދާނެ ވަރަށް ގިނަ ކަންތައްތަކުގަ. ދޯންޏެއް ހެލާއިރުވެސް އަޅުގަނޑުމެން އާ ހޫ އަނބާ ކިޔާފަ ދޯނި ހެލަނީ. ތިޔަސް ހަމަ ވަރަށް ފޯރި ނަގާފަ ކުރާ ކަމެއް. އެކަމް އެތާ ހުންނަ ފޯރިޔާ ފުޓުބޯޅަ މެޗެއް ކުޅޭ އިރުގަ މިސާލަކަށް އިންގްލިޝް ޕްރިމިއާ ލީގް ބައްލަވާ ބޭފުޅުން ވަރަށް ގިނަވާނެ ތީގެ ތެރޭގަ. މި މަޝްހޫރު މި ޓީމްތައް ކުޅޭ އިރުގަ އެ ލަވާ ހަޅޭކާ ފޯރިޔާ އެއީވެސް ފޯރިއެއް. އެކަމް މިތަނުގަ މިހިރީ އެހެން ކަހަލަ ފޯރިއެއް. މިތާނގަ މިހިރީ އެހެން ކަހަލަ އިހުސާސްތަކެއް. މި އުޅެނީ ނުބައިބައި މީހާގެ ގޭންގަށް ވަދެގެން އަމީތާ ބައްޗަންއާ ޝަޝީ ކަޕޫރާ. މި އެންމެ ފަހު ތަޅާލުންގަނޑަށް ދާން މިއުޅެނީ ނުބައިބައި މީހާގެ ދުވަސް ދުއްވާލާ މި ގޭންގު ހަލާކޮށްލެވޭ. މި އެ ފޯރިޔާ އެ ޖަޒްބާތު އެހެރީ. އެ ސެޓިން އެތާ ތެރެއިން އެ ދައްކާދެނީ. އަނެއް ކަމަކީ އިންޑިއާގެ މި ލަވަކިޔުންތެރިންގެ ތެރޭގަ ރަފީއުގެ ލަވައެކޭ ބުނެފިއްޔާ އޭނަގެ ލަވަތަކުގަ ހުންނާނެ ތަފާތު ޖަޒްބާތެއް. ސޯނޫ ނިގަމްގެ ލަވައެކޭ ބުނެފިއްޔާ އޭނަގެ މި ޖަޒްބާތުތައް ތަފާތުވާނެ. މި އަދުނާން ސާމީގެ ލަވައެއް ވެއްޖެ އަޅުގަނޑުމެންނަށް މާދުރުން އަޑު އިވުނަސް އެނގޭނެ އޭނަގެ އެ ހުންނަ އެ ތަފާތުވާނެ އޭނަގެ. މި ލަވަޔަކީ އާރް.ޑީ ބަރްމަން މައިގަނޑު އެއްބައި ކިޔާފަ އޮންނާނެ، އަނެއްބައި ރަފީއު ކިޔާފަ އޮންނާނެ. އާރް.ޑީ ބަރްމަންއަކީ އެކަ ޖޯޝް ޖަޒްބާތު، މި ޖޯޝް ފޯރި ހަމަ އަނެއް ޖަދުވާން ތި ވިދާޅުވިހެން. އެކަމް މި ފޯރިއަކީ ބަދަލު ހިފުމުގެ ފޯރިއެއް. ނުބައިބައި މީހާގެ ދުވަސް ދުއްވާލުމަށް، މަރާލުމަށް އެ ޖަޒްބާތާ އެ ފޯރީގަ ލަވަ ކިޔާފަ މި ހުންނަނީ. އާރް.ޑީ ބަރްމަންގެ އަޑުގަ ވެސް ހުންނާނެ އެ ސިފަ. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ މި ފިލްމުގަ ޅެންވެރިޔާ ވިޔަސް އަދި މި ލަވައިގަ ޅެންވެރިޔާ ވިޔަސް ފުރަތަމަ ތަނުގެ ސެޓިން ގުޅުވާފިޔޭ، ކޮސްޓިއުމް ގުޅުވާފިޔޭ، އަޑުއިވުނު މިއުޒިކް ގުޅުވާފިޔޭ، ލަވަކީ މީހާގެ އަޑުވެސް ގުޅުވާފިޔޭ. މި ހުރިހާ އެއްޗެއް ގުޅުވާގެން ޕަބްލިކާ ހިސާބަށް ލަވަ ދޫކޮށްލީމަ މި ލަވަ ވެގެން ދިޔައީ އިންޑިއާގެ އެންމެ މަޝްހޫރު އެއް ލަވަޔަށް އެ ދުވަސްކޮޅުގެ 1980ގެ އަހަރުތަކުގެ ތެރޭގަ. އަނެއްކާ މި ލަވައިގަ މެދުތެރެއިން އަންނާނެ ބައެއް ހިސާބުތައް ދެންމެ ތިބޭފުޅުން ރަނގަޅަށް ބެއްލެވިއްޔާ އެނގިވަޑައިގަންނަވާނެ. ބަޑިއެއް ހިފާގެން މީހަކު ހަމަ ދައްކާލާއިރަށް އޭގެ މިއުޒިކް ޓޯން ބަދަލުވާނެ. އެކެ ޖޭމްސް ބޮންޑްގެ ފިލްމްތަކުގެ ޖޭމްސް ބޮންޑް ފިލްމް ފެށޭއިރުވެސް ފެންނާނެ މިހެން ފާޑެއްގެ ބޯޅައެއްގެ ތެރެއިން ޓިން ޓިން މި ހިނގާލާ ހަދާއިރު އެ އަންނަ މިއުޒިކް ކޮޅަށްވެސް ތަފާތުތަކެއް. ހަމަ މި ލަވައިގަވެސް މި މިއުޒިކަށްވެސް ތަފާތު ގެނެއްސަ، މަންޒަރުތަކަށްވެސް ތަފާތު ގެނެއްސަ އެބަ ހުއްޓޭ. މިވަރުން ކުރާ މަސައްކަތެކޭ އަޅުގަނޑުމެން އެއްރޭގެ މަތިން ކޮށްފަ މި ދޫކޮށްލަނީ. ދެން އަޅުގަނޑުމެން ވިސްނާލަން މި ޖެހެނީ މި ލަވައިގަ ދައްކާފަހުރި ވާހަކަތައް. އަޅުގަނޑު ލަފްޒުން ލަފްޒަކަށް މާނަޔަކަށް ދާކަށެއްވެސް ނުވެސް ނެތިން. އެހެން ނަމަވެސް، މި ލަވައިގެ މައިގަނޑު ވިސްނުމަކީ بس آج کی رات، ހަމައެކަނި މިރޭ ތިމަންނަމެން ދިރިހުރުން މިއޮތީ. ނުވަތަ ތިމަންނަމެންގެ ޒިންދަގީ މިރޭ އާ ހިސާބުން ނިމިގެން ދާނެ. މާދަމާ އަހަރެންނާ ކަލޭވެސް ވާނީ ކޮން ތާކު ކަމެއްވެސް ނޭނގޭ. މާނަޔަކީ މިތަން ގޮއްވާލުމުގެ އެކެ ފޮރުވިފައި ކްލައިމެކްސްއެއްގެ ވާހަކަތަކެއް މީގެ ތެރޭގަ މި ދައްކަނީ. ދެން އައިސް މި ހަމަ އެ ތަކުރާރު ވަމުން އައިސް މި އެންމެ ފަހުން ކަޑިޔާ ހިސާބަށް މިދަނީ، ایک رات کے مہمان سب یہاں، އެންމެ ރެއެއްގެ މެހެމާނެކޭ އަހަރުމެން އެންމެންނަކީ، މާދަމާ ވާނީ ކޮންކަމެއް އަހަރުމެން އެކަކަށްވެސް ނޭނގެޔޭ. މި މެސެޖްތަކެއްވެސް މީގެ ތެރޭގަ ލަވައިގެ ތެރޭގަ ދެމުން މި ދިޔައީ. ދެން އައިސް ކަބް ކްޔާ ހޯ ޖާއޭ ކިސްކޯ ޚަބަރު. ކޮންއިރަކު ކޮން ކަމެއް ވާނީ ކާކަށް ހެއްޔޭ އެނގެނީ؟ އިރުކޮޅަކުން ދެން ވެގެން ދާނީ ކޮން ކަމެއްކަން. އާ ނާޗް ލޭ ޖޫމް ކަރް. އަންނާށޭ އެހެންވީމަ މަޖާކޮށްލާފަ މިތާނގަ ނަށާލާ ހަދާލަން. ދެން އަނެއް، ޔޭ ޒިންދަގީ އޭކް ލަމްބާ ސަފަރު، މި ދިރިއުޅުމަކީ ވަރަށް ދިގު ރާސްތާއެކޭ ނުވަތަ ވަރަށް ދިގު މި ދަތުރެކޭ. ޕަލް ބަރް ކޭ ސަބް ހަމް ސަފަރު. އެހެންވެ ކުޑަކުޑަ ހިނދުކޮޅެއްގެ އެކުވެރިންނޭ އަހަރުމެންނަކީ. މުޅި ލަވައިގެ ކޮންސެޕްޓަކީ ވެސް އެއްކަލަ މި ނިމިގެން ދާން އުޅޭ އެ ކަމެއްގެ އިހުސާސްތައް މީގެ ތެރޭގަ މި އަންނަނީ. ދެން ވާނީ ކިހިނެއް ކަމެއް ނޭނގެ، ތިމަންނަމެން މަރުވެގެން ހިނގާދާނެ، މާދަމާ ތިމަންނަމެން ތިބޭނެ ކަމެއް ނޭނގެ. އެހެންވެ މިއޮތީ އުފާވެރި މާހައުލެކޭ، އަންނާށޭ މިތަނުގަ ނަށާލާ، މި ފޯރި ނަގާ ހަދާލަން. ދެން އައިސް މައިގަނޑު ކަޑީގެ ހަސްތޭ ހުއޭ އާއީ ޝާން ސޭ ދީވާނޭ ޖަލް ޖައިންގޭ. ވާހަކައަކީ މި ޝާނާ ޝައުކަތުގަ، އިއްޒަތާ ޝަރަފްގަ ވަރަށް ހިނިތުންވުމާއެކުގަ އަތުވެއްޖެ. މި އެކަމަކު މި ޖަލްތީ ޝަމާ، މި ދިއްލިފައިވާ އުއްބައްތީގެ ހުޅުކޮޅު މީގަ ޕަރުވާނާ ގޮސް ބައްދާލާއިރަށް އެ ޕަރުވާނާ ނިމިގެން އެބަދޭ. އެކަމަކު އޭގެ ހަނދާނަކަށް ވެގެންދާނީ އެއިން އަރާގެން އެދާ ދުންކޮޅެއް. އެމަ މީގަ މި އަޅުން ދަންނަވަން މިއުޅެނީ މި ލަފްޒުން ލަފްޒަކަށް ނޫން، އަދި މުޅި ލަވައިގެ ޝަރަހައެއްވެސް ނޫން އަޅުން މިދެނީ. އެހެންނަމަވެސް މީގެ ކޮންސެޕްޓަކީ، މީގެ މައިގަނޑު ޚިޔާލަކީ، މިކަހަލަ ނިމިގެންދާ ކަންތައްތަކެއްގެ އިހުސާސްތަކެކޭ މިހިރީ. ނުސީދާކޮށް އެ ބުނަނީއޭ ނުބައިބައި މީހާޔާ ދިމާޔަށް ތިމަންނަ ދުއްވާލާނަމޭ ކަލޭމެން. މިތަން ނިމިގެން ދާށޭ މިއުޅެނީ. އެމަ އެ ޖޯޝާ އެ ފޯރީގަ ކީ ލަވައެކޭ މި ލަވަޔަކީ. މި ލަވަޔާ ގުޅިގެން މި ކޮންސެޕްޓުގެ މައްޗަށް މި މިއުޒިކާ ގުޅުވާފަ ދެން ދިވެހިން މި ލަވަ މި ހައްދަވަނީ. ހައްދަވާއިރުގަ ދެން ހުރީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކަންނޭނގެ އަޅުގަނޑުމެން މީގަ ބަލާލަން. އާދެ، ހަމަ އަޝްރަފް ޖުމުލަ ގޮތެއްގަ ހަމަ ތި ވިދާޅުވި މި ހިންދީ ލަވަޔަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ހިންދީ ލަވަ ހިމެނޭ ފިލްމާ، އޭގެ މިއުޒިކާ، ލަވަ ކިޔާފަ ހުރި ގޮތާ އަދި ޅެންވެރިކަމާ މި ހުރިހާ އެއްޗެއް ހަމަ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ ހަމަ އެއް ވާހަކައެއްގެ ބައިތަކެއްގެ ގޮތުގަ ހަމަ ފައްތަރުތަކެއްގެ ގޮތުގަ މި އެމުނި އެކުލެވިފަ ހުރި ވާހަކަ އެހެން ނޫންތޯ ތި ވިދާޅުވީ؟ ވަރަށް ބޮޑަށް މިހެން އަނެއް މި މައްސުނިވެފަ ނުވަތަ ބުގިސްވެފަ މިހިރީ. އެކަ ފޮތި އެއްޗެހި ވިޔެފަ ހުންނައިރު އެއްވަތު މަތިން އަނެއްވަތު ދަށުން ގޮއްސަ ހުންނައިރު މި ހުންނާނެ ވަރަށް ރީތިކޮށް ގެތިފަ. އެގޮތަށް ގެތިފަ ހުރި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. މި ލަވައިގެ ސީން ވެސް، ވާހަކަ މި ސެޓިން ވެސް، ކޮސްޓިއުމް ވެސް، އޭގެ މިއުޒިކް ވެސް، އަނެކެ އޭގެ ކިޔަމުން ދިޔަ އެތި ވެސް، އޭގެ ޖަޒްބާތު ވެސް. އެހެންވީމަ މި ފެންވަރުގެ ލަވަތައް އަސްލުގަ މި ހިންދީ ވެސް އެބަހުރި ވަރަށް ތާކުން ތާކު ނުޖެހޭ ގޮތަށް ހެދިފަ ހުރި ލަވަތައް ނުވަތަ ހަދާފަ ދޫކޮށްލާފަ ހުރި ލަވަތައް. އެކަމު މި ފިލްމުގަ މި ލަވަޔަކީ މީގެ ޒާތުގަ ވެސް އިންޑިއާގެ އެންމެ މަޝްހޫރު ވެގެން ދިޔަ ލަވަތަކުގެ ތެރެއިން ލަވައެއް. އެހެންވީމަ މިއާ ގުޅިގެން ހަދާ ދިވެހި ލަވައެއް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ އެންމެ ކުޑަމިނުން މިއުޒިކާ ލަވަޔާ ވެސް ދިމާވާން ޖެހޭނެ. އަނެއްކާ ކިޔާ އެއްޗިއްސާ އެ މަންޒަރުން އެ ފެންނަ އެއްޗަކާ ވެސް އިހްސާސް ވެސް ވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ސެޓިން ވެސް ދިމާވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑު ނުދަންނަވަން އެއްވެސް ހާލެއްގަ ހިންދީ މީހުން އެ ލީ ކަހަލަ މި އަރަބި ހެދުންތަކެއް ލައިގެން ތާރަ ހިފައިގެން ނުކުމެ ނުބައިބައި ގޭންގަކަށް މި ދިވެހި ފިލްމު ސްޓާރަކު ބައިންދާފަ، ދިވެހި ފިލްމު ސްޓާރ އަންކުއްޖަކާ ފިރިހެނަކު ނުކުމެ މި ލަވަޔަށް މިގޮތަށް އެކްޓު ކުރާށޭ. އެހެންނެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އެކަމް އަޅުން މި ދަންނަވަނީ އަޅުންމެން ލަވައެއް ނަގާއިރުގަ އަޅުންމެން އެ ރާގު، އެ އިހުސާސް މީތި ދިރާސާ ކޮށްލެވެން އެބަ ޖެހޭ، ބައްލަވާލެއްވެން އެބަ ޖެހޭ. މީ ބޭލާއެއްގެ މިއުޒިކްތޯ މި އަންނަނީ، މީ ތަބްލާގެ މިއުޒިކްތޯ މި އަންނަނީ، ނޫނީ މީ ސިތާރްތޯ މި ގުޅެނީ، ނޫނީ މީ ގިޓާއެއްތޯ މި ގުޅެނީ، ނޫނީ މީ އަނެއް ފްލޫޓެއްތޯ މި ކުޅެނީ. މި ކޮންމެ އެއްޗަކީ ވަކި އިންސްޓްރޫމެންޓެއް އިނގޭތޯ. ތަބްލާ ވެސް އެ ހުންނަނީ އެއްކަލަ ވަރުވަރުން އަޅުންމެން މި ރާތާ ގާބަރި އަތުރާހެން، އެއް އަޑުބަ، ދެ އަޑުބަ، ތިން އަޑުބަ، ހަތަރު އަޑުބައިގެ މި ތަބްލާ ބަހައްޓާފަ. އެ ކޮންމެ އެއްޗަކުން ވަކި މިއުޒިކެއް ނެރޭނެ. މި ލަވައިގަ ތަބްލާގެ އަޑެއް ނީވޭ. ސަބަބަކީ މީ ތަބްލާ މާހައުލެއް ނޫން. އެކަމް ތަބްލާ މާހައުލުގަ ވެއްޖިޔާ ތަބްލާ މާހައުލު ދައްކާނެ. މި އަނެއް ވަރަށް މަޝްހޫރު ރަޒިޔާ ސުލްތާން އަނެއް ފިލްމްގަ އަންނާނެ ހަމަ އެއްކަލަ މި ތަބްލާ ޖެހުމާ، އެ ކަތަކް ޑާންސަށް ނެށުމާ، އެ ތަވާއިފް އަންހެން ކުދިން ދެކުމާ. ޕާކީޒާ ބައްލަވާލައްވާ، ހިންދީ ފިލްމް ޕާކީޒާ. ޕާކީޒާގަ އަޅުން ހަނދާންވަނީ މީނާ ކުމާރީ އުޅެނީ. މީނާ ކުމާރީގެ ޑާންސްތައް ބައްލަވާ، އޭގަ ތަބްލާ އަންނަ ގޮތް، އެ ކޮންމެ ބީޓަކަށް އޭނަގެ ފައިގެ އޮންނަ ގުނގުރު ތަޅުވާލާ ގޮތަށް. އެހެންވީމަ އަޅުން ނުދަންނަވަން އެއްވެސް ހާލެއްގަ އެއްޗިހި އަޅުންމެންގެ ކޮންސެޕްޓުގެ ތެރެއަށް ގެންނާށޭ. އެކަމް އަޅުންމެން ލަވައެއް ދައްކާއިރު އަޅުންމެން މިސާލަކަށް މޫދުގަ ފަތާ މީހަކު ދައްކާ ކަމުގަ ވަންޏާ، މި ޑައިވިންއަށް ދާ މަންޒަރެއް ދައްކާ ކަމުގަ ވަންޏާ، އެ ލަވައިގައި ދައްކާ ވާހަކަޔަސް ކޮންމެސް ވަރެއްގެ ދިމާވުމެއް ހުންނަން ވާނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. ދެން އަޅުންމެން ވިސްނަންވީ މި ލަވަޔާ ގުޅިގެން ދިވެހިން ހައްދަވާފައި ލަވަ އޮތީ ކޮން ގޮތަކަށް ކޮން ހާލެއްގަތޯ ކަންނޭނގެ. އާދެ، އަޅުމެންނަށް ހަމަ މި ހިންދީ ލަވައިގެ ވާހަކަ ތަންކޮޅެއް ގިނައިރު ދެއްކިއްޖެކަން އަޅުން ހިތުން މިހާ ހިސާބުން މި މައިގަނޑު މި ކޮންސެޕްޓަށް ނުވަތަ މި މައިގަނޑު ލަވަޔަށް ބިނާކޮށް މި އަސްލަކަށް ބަލައިގެން އަޅުމެން ދިވެހިންގެ ތެރޭގަ ދާދި ފަހަކުން ހަމަ ހެދިގެން ދިޔަ ދިވެހި ލަވައެއް މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މަންޖެ މަންޖެ، މަންޖެ މަންޖެ، ނާޒުކުވި މޫރިތި ގޮމާ. މަންޖެ މަންޖެ، މަންޖެ މަންޖެ، ނާޒުކުވި މޫރިތި ގޮމާ. މަސްތެއްވެޔޭ ޖާދުވީ މޫނުގަ ހިތްވެސް އޮބާލައިފިޔޭ. ހާ، މަސްތެއްވެޔޭ ޖާދުވީ މޫނުގަ ހިތްވެސް އޮބާލައިފިޔޭ. މަންޖެ މަންޖެ، މަންޖެ މަންޖެ، ނާޒުކުވި މޫރިތި ގޮމާ. މަންޖެ މަންޖެ، މަންޖެ މަންޖެ، ނާޒުކުވި މޫރިތި ގޮމާ. މަސްތެއްވެޔޭ ޖާދުވީ މޫނުގަ ހިތްވެސް އޮބާލައިފިޔޭ. ހާ، މަސްތެއްވެޔޭ ޖާދުވީ މޫނުގަ ހިތްވެސް އޮބާލައިފިޔޭ. ކަމަނާ ލޯބީގަ ނުފުދޭ ތިވަރު، މާ ދުރު ދުރުން ދޭ އަސަރު ހޯ. ކަމަނާ ލޯބީގަ ނުފުދޭ ތިވަރު، މާ ދުރު ދުރުން ދޭ އަސަރު. ދޭށޭ ކަނބާ ނަލަ އިޝްޤީ ނަޒަރު، ފަރިލޮލުގަވާ ފުން އަސަރު. ބަލަ ރޭގަނޑުގެ ތިޔަ މެހެމާނަށް މަގޭ ހިތްވެސް އޮބާލައިފިޔޭ. ރޭގަނޑުގެ ތިޔަ މެހެމާނަށް މަގޭ ހިތްވެސް އޮބާލައިފިޔޭ. މަންޖެ މަންޖެ، މަންޖެ މަންޖެ، ނާޒުކުވި މޫރިތި ގޮމާ. މަސްތެއްވެޔޭ ޖާދުވީ މޫނުގަ ހިތްވެސް އޮބާލައިފިޔޭ. މަސްތީ ތީ ނަލަ ރާނީއެކޭ، ދީވާނަ ކުރުވައިފިޔޭ ސަޅި. މަސްތީ ތީ ނަލަ ރާނީއެކޭ، ދީވާނަ ކުރުވައިފިޔޭ. ހުރެ އަންދާލައޭ މޭ މިހިތާ އެކީ، ސަޅިކަން އެހާ ވަރުވެޔޭ. ރުހެވިއްޖެޔޭ ފެނުމާ އެކު ކަލާ، ހިތްވެސް އޮބާލައިފިޔޭ. ހަމަ ރުހެވިއްޖެޔޭ ފެނުމާ އެކު ކަލާ، ހިތްވެސް އޮބާލައިފިޔޭ. މަންޖެ މަންޖެ، މަންޖެ މަންޖެ، ނާޒުކުވި މޫރިތި ގޮމާ. މަސްތެއްވެޔޭ ޖާދުވީ މޫނުގަ ހިތްވެސް އޮބާލައިފިޔޭ. ފޮނި ދެން ނުކުރާށޭ ތިވަރަށް މިހިތް. ސޮބާލައިފިއޭ. ދެންމެ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިން އަޅުމެން ފުރަތަމަ ގެނެސްދިން ހިންދީ ލަވަ އަސްލަކަށް ބަލާގެން ދިވެހިންގެ ތެރޭގަ ހެދިފަވާ ވީޑިއޯ ލަވައެއް. އަޝްރަފް، އަޅުމެންނަށް ހަމަ ދެންމެ މި ބަލާލެވުނީ މިއަށް ހެދިފައި ދިވެހި ލަވަ. ދެން މީގެ މިއުޒިކާ، މީގަ ދައްކާދިން މަންޒަރުތަކާ، މި ޑާންސާ، މި ހުރިހާ އެއްޗެއް ގުޅުނު ކަމެއް އަޅުގަނޑަކަށް އެހާ ބޮޑަކަށް ދޭހައެއް ނުވޭ. އެހެންނަމަވެސް މީގަ ކީ އެއްޗަކަށް ބަލާއިރު އަޅުގަނޑު ހަމަ މައިގަނޑުން އެކަނި އަޅުގަނޑަށް ފާހަގަކުރެވިއްޖެ މި މަންޖެއްގެ ވާހަކަ އަދި ގޮމައެއްގެ ވާހަކަ، ހިތް އޮބާލުމުގެ ވާހަކައެއް، ހިތް އޮބާލާ ވާހަކަ. ދެން އަޅުގަނޑަކަށް ނޭނގެ، އަދަބީ ގޮތުން މި ބަލާއިރު އަޝްރަފް ކަންނޭނގެ އަޅުގަނޑަށްވުރެ ބޮޑަށް ގާބިލުވާނެ މިކަމަށް. ކިހިނެއްތޯ މުޅި މިހާރު ލަވަޔަށް ބަލާއިރު ކިހިނެއްތޯ ފާހަގަކުރެވުނީ؟ އަނެއް ޖަދްވާން، ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލަމާ އުޅޭ ހިންދީ ލަވައިގެ އަޅުގަނޑުމެން ދެއްކި ކަންތައްތަކުގެ ވާހަކައެއް ދެއްތޯ. މި އަދަބީ ބައި އިހަށް ބާއްވާލަމާ އުޅޭ، އޭގެ ފަހުގަ އަޅުގަނޑުމެން އަދަބީ ބަޔަށް ދާނީ. ފުރަތަމަ ކަމަކީ މި ލަވައިގަ މި ދައްކާދެނީ ކޮންކަހަލަ ކޮސްޓިއުމެއްތޯ. މި ވޯކްޝޮޕެއްގަ މަސައްކަތްކުރާ ދެ ފިރިހެން ކުދިން މި އަންނަނީ. ވޯކްޝޮޕެއްގަ މަސައްކަތްކުރާ ދެ ފިރިހެން ކުދިން ކޯލެއް ކޮށްލީމަ މާ މުއްސަނދި އަންހެން ކުއްޖެއްގެ ކާރެއް ހަދާދޭން އަންނަނީ. އަންނައިރު މި ދެ ވޯކްޝޮޕްގަ މަސައްކަތްކުރާ ދެ މީހުން އަންނަނީ ހަމަ އާރްއޯ ތާނަ ފިހާރައިން ގަތް ދެ ހެދުން ލައިގެން. އޭގަ ނެތް ރުލެއް، ބުނާހެން ރުލެއްވެސް ނެތް، ލައްގަނޑެއްވެސް ނެތް، ގަރާޖެއްގަ މަސައްކަތް ކުރަން ތިބޭ ދެ މީހުން ވެއްޖިއްޔާ އަންނައިރު އޭގަ ހުންނާނެ ދޯ ކޮންމެސް ވަރެއްގެ ކިލައާ މިލަޔާ ނޫނީ ތެލާ ގިރިހާ މިކަހަލަ އެއްޗިސް. އެއިން އެއްވެސް އެއްޗެއްވެސް ނެތް. މި ދެ މީހުން ހަމަ ސައިކަލެއްގަ އަންނަނީ. އަންނައިރުގަ ހަމަ ހުދު ޓީޝާޓް ހާމަ އެއްކަލަ ކުއްޖަކު މި ހެނދުނު ސްކޫލަށް ދާން ލައްވާލާފަ ހުންނަ ޔުނީފޯމެކޭ އެއްގޮތްވާނެ. މި ދެ ކުދިން ނުވަތަ މި ދެ މީހުން މި އަންނަނީ. ކޮބާ އެއްކަލަ ކޮންސެޕްޓް ގެއްލިގެން ދިޔައީ؟ ފުރަތަމަ ކަމަކީ ކޮސްޓިއުމުން ކޮންސެޕްޓް ގެއްލިއްޖެ. ކޮންސެޕްޓަކީ މުއްސަނދި އަންހެން ކުއްޖެއްގެ ކާރު ހަލާކުވެގެން ގަރާޖެއްގަ މަސައްކަތްކުރާ ދެމީހުންނަށް ފޯނު ކުރީމަ އެ ދެމީހުން އައިސް ކާރު ހަދާދިނުން. ނުވަތަ އެ ހަދާދޭން އައިމަ އެ އަންހެން ކުއްޖާ ފެނިގެން އެ އަންހެން ކުއްޖާ ދެކެ ލޯބިވެގެން ދެން ހިތުގަ އުފެދޭ އިހްސާސްތަކެއް، ޖަޒްބާތްތަކެއް މި ބަންޑުންވެގެން މި ދަނީ ނުވަތަ ބޭރުވެގެން މި ދަނީ. ފުރަތަމަ ކަމަކީ ކޮސްޓިއުމް ދިމައެއް ނުވިއޭ އަޅުގަނޑު ދަންނަވާނެ އިނގޭތޯ. ދެން އަނެއް ކަމަކީ އެކަހަލަ ހާލަތަކަށް އެ ދެމީހުން އަންނަ އިރުގަ ޓޫލް ކިޓާ އެ ބޭނުންވާ އެއްޗެހި. އެ ކިޓް ވެސް ދެން އެ މައްސަލައެއް ނެތް. ދެން ރެންޗަކާ ޝިފްޓަރަކާ މިކަހަލަ ދެ އެއްޗެއް ޖީބަށް ލައިގެން ނާންނާނެއެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އެކަމަކު ފޯނު ކޮށްލާފަ ބުނާއިރުގަ މި މީހުން އަންނަންވާނެ ހުރިހާ ކަމަކަށް ތައްޔާރުވެގެން. މީތި ވެސް ނުދެއްކުނޭ އަޅުގަނޑު ދަންނަވަން މި އުޅެނީ. ދެން ލަވައެއްގަ ހުރިހާ އެއްޗެއް ވެސް ނުދެއްކޭނެ. އެހެން ނަމަވެސް ދިމާވާން އެބަ ޖެހޭ. އެހެންމަ ކޮސްޓިއުމް ދިމައެއް ނުވި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. މި އަންހެން ކުއްޖާ ލައިގެން ހުރި ހެދުމަށްވުރެ މާ ރީތި ފިރިހެން ދެ ކުދިން ގަރާޖުގަ މަސައްކަތް ކުރާ ދެ މީހުން ލައިގެން ތިބި ހެދުން. މާ ރީތި އިސްތިރިކޮށްލާ މާ ނަލަކޮށްނޭ ހުރީ. ދެން މައްސަލައެއް ނެތް، އަންހެން ކުއްޖެއް ކައިރިއަށް ދާންވީމަ އެމީހުން ފަހަރެއްގަ ހެދުން ބަދަލުކޮށްގެން އައީ ކަމަށް ވެސް ވެދާނެ. ނޫނީ އެހެން އަންނަ އޮން ކޯލްތަކަށް ދާން މި ގަރާޖުގަ މިހެން ހެދުން އަޅުވާފަ ހުންނަނީ ކަމަށް ވެސް ވެދާނެ. އެގޮތަށް ވެސް ގަބޫލު ކުރީއޯ މައްސަލައެއް ނެތް. ދެން އޮތީ މިއުޒިކް. ކޮބާ އެއްކަލަ ހިންދީ ލަވައިގަ ހުރި މިއުޒިކް؟ ކޮބާ އެއްކަލަ ތާރާގެ އަޑު؟ ކޮބާ އެމީހުންގެ ތެރޭގަ ހުރި ބެލޭ ޑާންސްތަކަށް އެއާ ކުދިކުދި މިއުޒިކްގެ އަޑުތައް؟ އެއްޗެއް ނެތް. އޭގެ ބަދަލުގަ ދިވެހި ލަވައިގަ މި އިވުނީ ހަމަ ބުން ބުން ކިޔާފަ އެއްކަލަ މި ޕިއާނޯ އޯގަން އެއްޗެހީގަ މި ހުންނަ ދެތިން މިއުޒިކެއްގެ އަޑު ނެތްތޯ؟ އެހެން އެއްވެސް އެއްޗެއްގެ އަޑެއް މީގެ ތެރެއަކުންނެއް މި އިވިގެންނެއް ނުދިޔަ. އެހެންމަ އަސްލު ލަވައިގެ މިއުޒިކްގެ މި އަނެއް ފީލިންގްސް ނުވަތަ އެ އިހްސާސް، އެ ޖަޒްބާތެއް ނެތް މި ލަވައިގެ މި ދިވެހި ލަވަޔަކު. ދެން ޖޯޝް. ޖޯޝަށް ބަލާއިރުގަ މި އަނެއް ހިންދީ ލަވައިގަ އާރްޑީ ބަރުމަން އެ އަޑު ބޭނުން ކުރި ގޮތާ އެ އިހްސާސެއް ވެސް މި ލަވަޔަކުންނެއް ނުފެނޭ. އެހެންނަމަވެސް އަންހެން ކުއްޖަކު ފެނިގެން ދެން ވަރަށް މި މިހާރުގެ ބަހުރުވައިން ބުނަންޏާ ވަރަށް ކިކު އައިސް ތިބި ގަރާޖެއްގަ މަސައްކަތް ކުރާ ދެ މީހެއްގެ އެ އިހުސާސް އެބަހުރި، އެކަން އެބަ ފެނިގެން ދޭ. ދެން އޮތީ ސެޓިން. ސެޓިން ހަދާފަ މިއޮތީ މައްސަލައެއް ނެތް. ދެން މުއްސަނދި އަންކުއްޖަކު ބޮޑު މަގެއްގަ ދަތުރުކޮށްފަ ދަނިކޮށް ކާރު ހަލާކުވެގެން ހުއްޓުނީ. ދެން އެ ކާރެއް ހަލާކުވެގެން ހުއްޓޭއިރުވެސް އޭގެ ތެރެއިން ފެންނަން ޖެހޭ ބައެއް ކަހަލަ ހަރަކާތްތައް އޭގެ ތެރެއަކުން ނުފެނޭ. އަންހެން ކުއްޖާގެ އެކްޓިންއަކުން ވެސް އެއްޗެއް ނުފެނުނު، ކާރުގެ ހަރަކާތްތަކަކުން ވެސް ނުފެނުނު. ސާކަން އެ ހުއްޓެން ދާ ގޮތް ނޫނީ އެއަށް ދެން ވާ ގޮތް ވީމަ ދެން އޭނައަށް އެ އަންނަ ބަދަލުތައް މިއިން އެއްވެސް އެއްޗެއް ވެސް ނުފެނޭ. ދެއްތޯ ކުޑަކުޑަ ސްޓޯރީއެއްތާ މި މީހުން މި ބިލްޑް ކުރަން ނުވަތަ މި އުފައްދަން މި އުޅެނީ. އެ ސްޓޯރީ އުފެދިގެންނެއް ނުދިޔައޭ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންވީމަ، މީގެ ހާލަތު ހުރި ގޮތަކީ، ރީތި މިއުޒިކެއް ހަމަ ހަލާކުވެގެން މި ދިޔައީ، އެއްކަލަ ހިންދީ ލަވައިގަ ހުރި ޖަޒްބާތެއް މީގެ ތެރެއަކު ނެތް. ރަށްދައްކާ އަވީގަ ގަރާޖެއްގަ މަސައްކަތްކުރާ ދެ ފިރިހެނަކު އައިސް އަންހެން ކުއްޖަކު ވަރަށް މުގޯލި އަޅާފަ ކީ ލަފުޒުތަކުގެ ވާހަކަ ދެން ދައްކަން އޮތީ. ދެން އޮތީ ރީތި އަންހެން ކުއްޖަކު ފެނިގެން، އަންހެން ކުއްޖާ ހޯދަން ޖަޒްބާތުގަ ޖެހިގެން ދައްކާ ވާހަކައިގަ ހުރީ ކިހާ ބުރަދަނެއްތޯ ބަލާލުން. މި ތަރާދަކަށްލާ ކިރާލާއިރުގަ މީގަ އެބަ ހުރިތޯ މި ލޮނުމެދު ތޮށިކޮޅެއްގެ ހާވެސް ބަރުދަން. ބަލާލާއިރުގަ މަންޖޭ، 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 ނާޒުކުވި މޫރިތި ގޮމާ. ފުރަތަމަ މި މުޅި މި ލަވައިގަ މި އަންހެން ކުއްޖާޔަށް އެބަހުރި ހަ ލަފުޒު ނިސްބަތްކޮށްފަ. ދިވެހި ބަހުގެ މުޅި ލަވައިގަ އަންހެން ކުއްޖާޔަށް މަންޖެ ކިޔާފަ އެބަހުރި، ގޮމަ ކިޔާފަ އެބަހުރި، ކަމަނަ ކިޔާފަ އެބަހުރި، ކަނބާ ކިޔާފަ އެބަހުރި، ރާނީ ކިޔާފަ އެބަހުރި، ކަލާ ކިޔާފަ އެބަހުރި. އެއް އަންހެން ކުއްޖަކަށް އެއް ލަވައިގަ މި ހުރިހާ ދެން، އަދަބީ ގޮތުން ވިސްނާއިރުގަ، ދިވެހި ބަހުގެ މުއްސަނދިކަމުގެ ގޮތުގަ މި މާނަ ކުރެވިދާނެ. ހަޤީޤީ އަންހެން ކުދިންނަށް ބޭނުން ކުރާ ދިވެހި ބަހުގަ ހާދަހާ ލަފްޒެއް އެބައޮތޭ ބުނެ މި އުފާ އަޅުގަނޑުމެންނަށް ލިބިދާނެ. އެކަމް ސުވާލަކީ، ދިވެހި ބަހުގަ އަންހެން ކުދިންނަށް ލަފުޒްތައް މި ބޭނުން ކުރަނީ އެކި ހާލަތުގަ އެކި ގޮތަށް. މަންޖެ އަޅުގަނޑުމެން އަންހެން ކުއްޖަކާ ދިމާއަށް ބުނަނީ ކޮން ހާލަތެއްގަތޯ؟ ކަމަނާ އަޅުގަނޑުމެން އަންހެން ކުއްޖަކަށް ބުނަނީ ކޮން ހާލަތެއްގަތޯ؟ ގޮއްޔޭ ކިޔާފަ އަޅުގަނޑުމެން ދިވެހި އަންހެން ކުއްޖަކަށް މުޚާޠަބް ކުރަނީ ކޮން ހާލަތެއްގަތޯ؟ މިވެސް ވިސްނާލަން ޖެހޭ އެއްޗެއް ލަވައެއް ހަދާއިރު. އެއްކަލަ މުއްސަނދި ރީތި ކާރުގަ، މާސަޑީސް ކާރު ނޫނީ ބެންޒް ކާރެއްގަ ނޫނީ އަދި މި ޒަމާނުގެ ކާރުގަ ވަރުވަރަށް މި ކުލަ ޖައްސާ، މި އެންމެ އަގުބޮޑުހެން ހީވާ ލިޕްސްޓިކް އުނގުޅާ އެންމެ އަގުބޮޑު ހެދުން ލާ ނުކުތް އަންހެން ކުއްޖާ ދިމާއަށް އެއްފަހަރު މަންޖެ ކިޔާފި، އަނެއްފަހަރު ގޮމަ ކިޔާފި، އަނެއްފަހަރު ކަމަނަ ކިޔާފި، ކަނބާ ކިޔާފި، ރާނީ ކިޔާފި، ކަލާ ކިޔާފި. ދެން އަޅުގަނޑުމެން ބަލާލަމާ އުޅޭ މި ލަފުޒްތަކުގެ މާނަ ދިވެހި ބަސްފޮތުގަ ނުވަތަ ދިވެހިން ޒަމާނުއްސުރެ ބޭނުންކުރަނީ ކޮންކޮން މާނަތަކެއްގަތޯ؟ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލަމާ އުޅޭ މަންޖެ. މަންޖެއަކީ އާއްމު ގޮތެއްގަ ޅަ އަންހެން ކުދިންނަށް ކިޔާ ނަމެއް. ރަނގަޅު، ވަރަށް ޅަ ކުއްޖެއް ލަވައިގަ ފެންނަނީ. ހަމަ އެހާވެސް ރީތިވެސް ކުއްޖެއް. ވަރަށް ޅަ، މީ ވަރަށް ރީތިކޮން ދިމާވެއްޖެ މަންޖޭ ކިޔާ. އަދި މަންޖެ އަޅުގަނޑުމެން ދިވެހިން މިއަދުގެ މާހައުލަށް ބަލާލާއިރު ތަންކޮޅެއް ލޯބިން އެ ކުއްޖާ ދިމާއަށް، އަންހެން ކުއްޖަކާ ދިމާއަށް ބުނެދާނެ މަންޖޭ. މައްސަލައެއް ނެތް. ދެން އޮތީ ގޮމަ ނުވަތަ ގޮމާ. މި ގޮމަޔާ ގޮމާޔާ މީ ދޭއްޗެއް އިނގޭތޯ. ގޮމަޔަކީ މާވަހަރު، ގޮމާ ކިޔާފަ ދަމާލީމަ މި އަންހެން ކުއްޖާ މިވަނީ. އެކަމު ގޮމާ މި ކިޔަނީ ކޯއްޗަކަށްތޯ؟ ގޮމާ މި ކިޔަނީ ރަސްމަތި ފުށުން ވަޑައިގަންނަވާ އަންހެން ބޭފުޅުންނަށް ކިޔާ ނަމެއް. ރަސްމަތި ފުށުން. މާނަޔަކީ ރަސްރަސްކަލުންގެ އަންހެން ދަރިންނޭ މި. ދިވެހި މިއަދުގެ މުޖްތަމަޢަށް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ ޕްރިންސަސްއޭ ބުނީމަ. ޕްރިންސަސްއުންނަށް ބޭނުންކުރެވޭ އެއްޗެއް ގޮމާޔަކީ. އެހެންވީމަ ފުރަތަމަ މަންޖެ، ފަހުން މީނަ ރަސްމަތި ފުށުން ވަޑައިގެންނެވި މި ޕްރިންސަސްއަކަށް ވެގެން މި ދިޔައީ. ދެން ޕްރިންސަސްއަކަށް ވަޑައިގެންފިއްޔާ ނުވަތަ ވެ ވަޑައިގެންފި ހާލަތެއްގަ، މި ގޮމާޔަކަށް ވެއްޖެ ހާލަތެއްގަ، އަޅުގަނޑުމެން ދިވެހި ބަހުގަ ބަސް ބޭނުންކުރާ ދަރަޖަތަކަށް ތަފާތުތަކެއް އަންނާނެ. ގައުމެއްގެ ރައީސެއް ވެއްޖިއްޔަކާ އޭނަ ކާކަށް ނާންނާނެ. އެމެރިކާޔަށް ފުރާގެންނެއް ނުދާނެ. ރައީސް ފުރާވަޑައިގަންނަވާނެ. ރައީސް ފަރިއްކުޅުއްވަން ވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ އެބަހުރި އިޖްތިމާޢީ ރީތި އަދަބުތަކެއް ބަހުގަ. އެމަ ގޮމާ ކިޔާފަ ވާހަކަ ދައްކާ ކަމުގަ ވަންޏާ ރަސްމަތިފުރު އަންހެން ކުއްޖާ މިވަނީ މަންޖެއަކަށް، ފަހުން މި ކަމަނަޔަކަށް، ފަހުން ކަނބާޔަކަށް، ފަހުން ކަލާޔަކަށް. ދެން މިހެން މިހެން ގޮސް މިހާރުގެ ބަހުރުވާގެ އެންމެ ހުތުރު ލަފުޒު އެކަނި ކަންނޭނގެ މީގަ ނެތީ އަންހެން ކުއްޖާ ނިސްބަތްކޮށްފަ. އެމަ މި ދެކޮޅެއް ނުޖެހުނު. ދެން ހިންދީ ލަވައިގެ އަންނަ ޔައްމާ ޔަމާ، ޔައްމާ ޔަމާޔަށް އަޑަށް އަޑެއް ލައްވާ މަންޖޭ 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 އޭ ކިޔާފަ މައްސަލައެއް ނެތް. މަސްތެއްވެޔޭ ޖާދުވީ މޫނުގަ. އެމަ އެއްކަލަ އަންހެން ކުއްޖާގެ މޫނުގަ މަސްތެއްވާ ވާހަކަ މި ބުނަނީ. ދެން މީ އެއްވެސް ހާލެއްގަ މަސް ފެނަށްލާގެން ތެއްވާ ވާހަކައެއް ނޫން. މީ މަސްތު ވުމުގެ މާނައިގަ މީގަ މި އަންނަނީ މަސްތެއްވެޔޭ. އެމަ މަސްތު ވުމެއްގެ ވާހަކަ މި އަންނަނީ. އަސްލުގަ މި ކޮރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހި އިބާރާތަށް ބަލާއިރުވެސް، ޖާދުވީ މޫނުގަ، ޖާދުވީ ސިފަތަކެއް ހުރި އެއްކަލަ އަންހެން ކުއްޖާގެ މޫނުގަ ހިތްވެސް އޮބާލާފިޔޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން ވަޒަނަށް ފައްތަންވީމަ ދެން ހިތް ފެލާލާފިޔޭ، ހިތް ދަމާގަނެފިޔޭ، ހިތް ތަޅާ، މިހެންނެއް ދިވެހި ބަހުގަ ބޭނުމެއް ނުކުރޭ އިނގޭތޯ. އަޅުގަނޑު މި ކީ ދިވެހި ފޮތްތަކު ދުވަހަކުވެސް އަޑެއް ނާހަން ހިތް އޮބާ ވާހަކަ ބުނާ. ދެން ޓީވީ ބައްލަވާ ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އޮބުން އެއީ ކޮން މާނައެއްގަކަން މި ބޭނުން ކުރަނީ. ކޮބާތޯ ދިވެހި ބަހުގަ އޮބުން މާނަޔަކީ؟ ޖަދުވާން ވިދާޅުވެ ދެއްވަބަލަ. އަޅުގަނޑު ހަމަ އެއްޗެއްގެ ފިތާ، އެއްޗެއް އޮބާލުން މި ފިތާލުމުގެ މާނަ އަންނަނީ ދެއްތޯ؟ އަޅުގަނޑު ބަސްފޮތްވެސް ބަލާލިން ފަހަރެއްގަ އަޅުގަނޑަށް ނޭނގޭ މާނައެއް އޭގަ އޮވެދާނެ ކަމަށް ބަލާފަ ބަސްފޮތުގަ އޮބުން މާނަ ކޮށްފަ މި އޮންނަނީ އެއްޗެއް އެއްޗެއްގަ ޖައްސާ ބާރުކުރުން. މިހާރު ދޭއްޗެއް އޮބި އެޅުން ވެސް މި އޮންނަނީ. އޮބި އެޅުން އެއީ އެއާ ގުޅިފަ އޮންނަ އެއްޗެއް ދެއްތޯ؟ އެކަތި އަނެކައްޗެއް މިހެން ޖައްސާ ބާރުކުރުން އެއީ އޮބުން. ދެން ދެވަނަ މާނަޔަކަށް މި އޮންނަނީ ފިއްތުން. މިސާލަކަށް މެޓާ ގަނޑުގަނޑު އެއްޗެހި ހަދާފަ އެއްކަލަ މި އޮލަކޮށް ހަދާފަ އެ އޮބާލާނެ މިހެން ހަދާފަ. ނޫނީ ބޮޑުވާ އިނގިލިން މިހެން އަޅާ އޮބާލުން. މި ޗުއިންގަމް ކިރުގަނޑު ކަހަލަ އެއްޗެއް މިހެން ބައްޓާ މިހެން އޮއްބާލުން. އެއީ އޮބާލުމަކީ އިނގޭތޯ؟ ދެން މި އަންނަނީ ތިންވަނަ މާނަޔަކަށް ދުރަށް ދަމުން ދަމުން ގޮސް އޭނަ ލޮލަށް ނުފެންނަ ހިސާބަށް ދުރަށް ދިޔުން. ދެން އަޅުގަނޑުމެން ބަލަމާ އުޅޭ މި ލަވައިގަ މީނަ މި ދައްކަނީ ކޮން ވާހަކައެއްތޯ؟ މަންޖެ، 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 މަންޖެ ވަރަށް ރީއްޗޭ، މަންޖެގެ މޫނު ވަރަށް ރީއްޗޭ ތިމަންނަޔަށް. އެކަމަކު ތިމަންނަގެ ހިތް އޮބާލާފިޔޭ. ކޯއްޗެއް އަޅާ އޮބާލާގެން މި އުޅެނީ؟ އޭނާ އައިސް އިނގިލިން އޮބާލީ ހެއްޔޭ؟ ނޫނީ މީނާ އައިސް ޖެހިގެން ގަތީނުން އޮބާލީ؟ މީ އަޅުންމެން ވިސްނަން ޖެހޭ އެއްޗެއް ދޯ. ހިތްވެސް އޮބާލާފިޔޭ. މި އުޅެނީ ހޭނެތިގެންނެއް ނޫން ކަންނޭނގެ ދެއްތޯ. އެއްކަލަ މި ފަސްޓް އޭޑް އެހީ ދޭން ވެގެން، ފުރަތަމަ ފަރުވާ ދޭން ވެގެން މި ލޮނު ބޮއެ ހުންނަ މީހާ އެއްކަ މެޔަށް އޮބާހެން އޮބާފަ މީނަ ހިތް އޮބާގެން މި ހިތް ހިންގުވަން އުޅެނީ ކަންނޭނގެ. ދެން އެކަހަލަ ހާލަތަކަށް ކަންނޭނގެ މިދަނީ. އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށްވެސް މިޔަކުންނެއް މި ބުނަން އުޅޭ މާނައެއްވެސް ދޭހައެއް ނުވޭ. ދެން ވީޑިއޯ ފެނުނު ގޮތުން އަޅުގަނޑަށް ހީވި އެއް މަންޒަރެއްގަ ހިތް އޮބާލާ އެ އަންހެންކުއްޖާ އެއްކަ ކާރަށް އަރާ ލޮލުކޮޅަށް ގެއްލިގެން މިހެން އޮބާލާގެން ދާތަން ދައްކާ. އެ މާނާގަ ބުނަން އުޅެނީ ކަންނޭ. އެކަމު ހިތެއް ނޫން ދޯ އޭރުން އޮބާލާނީ. އޭރުން ވެސް ލޮލަށް ނުފެންނަ ހިސާބަށް ގޮސް އެ މީހަކު މި އޮބާލާނީ. އެމަ މި ދިމައެއް ނުވޭ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. މައިގަނޑުގަ މަސްތެއް ވޭ. ދެން ހަމަ މީތި ތަކުރާރުވެގެން މިދަނީ. ދެ ފިރިހެނުން މި ކިޔަނީ. ލަވާގެ ވީޑިއޯއެއް ބަލާލާއިރުގަ އެއްކަލަ ޝާހީ އަންކުއްޖާ ފޯނު ކޮށްލާ ގަރާޖުން އައި ދެމީހުން ހަމަ ފެނުނުފަ މި ގޮސް މަންޖޭ މަންޖޭ ބުނާއިރު މި އަންކުއްޖާ ހަމަ ރީތި ބަންޖެއް ލައްވާ ހޭނިޔާ ސެޓުވެއްޖެ އެހާ ފަސޭހަ. މި ދެން ގަބޫލު ކުރަން ވެސް ވާހަކަޔަކީ ލަވައެއް ހަދާ އިރުގަ، ލަވައެއްގެ ކޮންސެޕްޓެއް ގެންނަ އިރުގަ ކޮންމެސް ވަރަކަށް ބުއްދިވެސް ގަބޫލު ކުރާ ކަހަލަ ކަންތައްތައް ކަންނޭނގެ މީގަ އަންނަން ޖެހޭނެ. މިހާ މުއްސަނދި އަންހެން ކުއްޖަކު މީނަގެ ކާރުގަ ގަރާޖުގަ އުޅޭ ދެމީހުން އައިސް ހަމަ މަންޖޭ މަންޖޭ އަމާވެސް ކަލޭ ދެކެ ލޯބިވޭ. މިހެންނެއް ނުވާނެ ކަންނޭނގެ ދިވެހި އަންހެން ކުދިން. އެއަށްވުރެ ހަރުދަނާވާނެހެން އަޅުގަނޑަށް ހީވަނީ ޓީވީ ބައްލަވަން ތިއްބަވާ މި އަންހެން ބޭކަނބަލުން ވެސް ނުވަތަ ބޭފުޅުން ވެސް. އެމަ އެއްގޮތަކަށްވެސް އަޅުގަނޑަކަށެއް މި ލަވާގެ މި ފެންނަ މަންޒަރާ މި ދައްކާ ވާހަކަޔަކާ ވެސް ދިމައެއް ނުވޭ، ގަބޫލެއް ވެސް ނުކުރޭ. މުއްސަނދި އަންހެން ކުއްޖާގެ މުއްސަނދި ކެރެކްޓާއެއް ވެސް ނުދެއްކުނު. މުއްސަނދި ކެރެކްޓާއިންނަކީ، ބައްލަވާ ނިކަން ހިންދީ ފިލްމްތަކުގަ. އަޅުގަނޑު ހަމަ މިސާލެއް ދަންނަވާފާނަން ފިލްމް ބޭތާބް. ފިލްމް ބޭތާބްގަ މި އަންހެން ބައި ކުޅެފަ އޮންނާނީ، އަނެއް މިހާރު މި އުޅޭ ކާކުތަ ސައިފް އަލީ ޚާންގެ ކުރީގެ އަނބިމީހާ އަމްރީތާ ސިންގް. އަމްރީތާ ސިންގްގެ ފުރަތަމަ ފިލްމް އެއީ، ސަނީ ޑިއޯލްގެ ފުރަތަމަ ފިލްމް. މި ފިލްމުގަ މި އަމްރީތާ ދައްކާލާނީ އޭނަގެ ކިބުރުވެރިކަމާ، އޭނަގެ ބޮޑާކަމާ، އޭނަގެ މުއްސަނދިކަމުގެ ގޮތުގަ. ކާރުގަ ދާއިރުވެސް އެކެ މަގުމަތިން ފެންނަ ނިކަމެތިން ނަގާ އެއްލާލާ ދުރަށް މިކަހަލަ ހާލަތެއްގަ ދައްކަން. ކޮބާ މި އަންހެން ކުއްޖާ ދެން މާ ހިތްތިރީ ކަންނޭނގެ ދިވެހިން. ދެން އެހެންވީމަ އެހާ ފަސޭހައިން ލޯބި ވަނީ ކަންނޭނގެ. ދެން މި މައިގަނޑުގަ އަދި ފަހަތުން އަންނަ ގޮތުން އެބަ ހީވޭ މި އަންހެން ކުއްޖާއަކީ މިހެން ވެދާނެ ކުއްޖެއް ހެން ވެސް. އަޝްރަފް، ހަމަ މި މައިގަނޑުގަ މި ދެއްކި ވާހަކަތަކުން އެއްވެސް ތާކުންތާކު ނުޖެހޭ ޅެމެއްގެ ގޮތުން ނުވަތަ ލަވައެއް ގޮތުގަ ހަމަ އަޅުގަނޑަށް މިހާރުވެސް ހަމަ ސިފަވާން ފަށައިފި. ދެން މައިގަނޑުގަ ފުރަތަމަ، މި މައިގަނޑަށްފަހު ދެން ފުރަތަމަ ކަޑިތަކަށް ބަލާލާއިރު ފުރަތަމަ މިއޮތް ކަޑިއަށް އަޅުގަނޑު މިހާ ހިސާބުން ޖެހިލާން. ކަމަނާ ލޯބީގަ ނުފުދޭ ތިވަރު، މާ ދުރު ދުރުން ދޭ އަސަރު ހޯ. ކަމަނާ ލޯބީގަ ނުފުދޭ ތިވަރު، މާ ދުރު ދުރުން ދޭ އަސަރު. ދޭށޭ ކަނބާ ނަލަ އިޝްޤީ ނަޒަރު، ފަރިލޮލުގަވާ ފުން އަސަރު. ބަލަ ރޭގަނޑުގެ ތިޔަ މެހެމާނަށް މަގޭ ހިތްވެސް އޮބާލައިފިޔޭ. ރޭގަނޑުގެ ތިޔަ މެހެމާނަށް މަގޭ ހިތްވެސް އޮބާލައިފިޔޭ. އަޝްރަފް، މި ފެނިގެން ދިޔައީ ދެން ފުރަތަމަ ކަޑި. ކަޑީގަ ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަ ކަމަނައަކަށް މިހާރު ވެފަ މިއޮތީ އެހެންނޫންތޯ؟ ދެން ކަމަނާ ލޯބީގަ ނުފުދޭ ތިވަރު ދެން ކޮންމެސް ވަރެއް ވެއްޖެ ކަމަށް އެބަ ދޭހަވޭ. އެކަމް ފުރަތަމަ މައިގަނޑު ކީއިރު އަޅުގަނޑަކަށް ދޭހަ ނުވޭ އެއްވެސް ވަރެއް އަދި ސެޓު ކުރަން އުޅޭ ކަމުގެ ވާހަކަ އަޝްރަފް ވިދާޅުވި. އެކަމް މިހާރު ދެން ކޮންމެސް ވަރެއް ވީމަތާ ތިވަރު ތިވަރެއް ނުފުދޭ މި ބުނަނީ. ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ މިހާރު މި އަނެއް އެ ލަވާގެ ފެންނަނީ ކަންނޭނގެ ފުދުނު ވަރަކީ. އެ ވީޑިއޯ ކޮޅުން އެ ފެންނަނީ ކަންނޭނގެ މިހެން ކޮނޑާ ކޮނޑު ޖައްސާލާ މިހެން މިހެން ހަދާލާ ތަނުން އެވަރުން ފުދުނީ ކަންނޭނގެ މި އަނެއް ފިރިހެން މީހާ. އެހެންވީމަ ކަމަނާ ލޯބީގެ އެވަރުން ނޫނީ ނުފުދުނީ ކަންނޭނގެ. ދެން މި އޮންނަނީ މާ ދުރުދުރުން ދޭ އަސަރު. މާ ދުރުދުރުން މި އަންކުއްޖާ ވެދާނެ އެއްކަލަ މި ވައިފައި އަންހެން ކުއްޖަކަށް ވެސް. އެހެން ވަރަށް ދުރުން އަސަރު ފޮނުވާ އަންހެން ކުއްޖަކަށް ވެސް. ދެން މީގަ ދައްކަން އުޅޭ ވާހަކައެއް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ އަޅުގަނޑަކަށެއް. ލޯބީގަ ނުފުދޭ ތިވަރު ކޮންވަރެއް ކަމެއް ނުފުދިގެން އުޅެނީ ނޭނގުނު. ދުރުދުރުން އަސަރެއް ދޭ ވާހަކަ ބުނެފި. ދޭށޭ ކަނބާ، އަނެއްކާ މިތަނުގަ މި އަންނަނީ ކަނބާގެ މާނަ. އިނގޭތޯ؟ ކަނބާ މި ލަފުޒް. ކަނބާޔަކީ އަޅުން ނޯޓްކޮށްލަން އައި އަންހެނުންގެ މަތީ ދަރަޖާގެ ނަމެއް. އަންހެނުން މި ދަރަޖަ ކުރެވިގެން ދިޔައިރުގަ މަތީ ދަރަޖާގެ ނަމެއް. އިހުގާ މި ނަން ކިޔާ އުޅުނީ ގަނޑުވަރު ތެރޭގެ ބޭފުޅުންނަށޭ. ދެން އެކަމަކު، ދިވެހި ޅެންވެރިންގެ ޅެންތަކުގެ އެބަހުރި އަންހެން ކުދިންނަށް ލޯބިން މި ނަން ކިޔާފަ. އެހެންވީމަ މީ ވަރަށް ގުޅޭ ލަފްޒެއް މިތަނުގަ ބޭނުންކޮށްފަ މިއޮތީ، ދޭށޭ ކަނބާ ނަލަ އިޝްޤީ ނަޒަރު. އެހެންވީމަ އިޝްޤީ ނަޒަރު ދޭށޭ. އިޝްޤީ ނަޒަރު، ނަޒަރު ދޭނީއެއް ނޫން ދެއްތޯ؟ އޭނަ ނަޒަރުން ބަލާލާނީ. އިޝްޤީ ނަޒަރެއް އަހަންނަށް ދޭށޭ ނުބުނެވޭނެ. އެއީ އަނެއް މާއްދީ އެއްޗެއް ނޫން. އަތަށް ލައިގެން ގެންގުޅެވޭ އެއްޗެއް ނޫން ނަޒަރު ދިނުމަކީ. އެހެންވީމަ މިސާލަކަށް އަޅުގަނޑަށް ޖަދުވާނު ގާތު ބުނޭ، ޖަދުވާނު ގަޑި ދީބަލާށޭ، ޖަދުވާނުގެ ގަމީސް ދީބަލާށޭ. އެކަމް ޖަދުވާނުގެ ނަޒަރު އަޅުގަނޑަށް ދޭށޭ ބުނީމަ ކޯއްޗަކަށްތޯ އެވަނީ؟ ޖަދުވާނުގެ ރުޅި އަޅުގަނޑަށް ދޭށޭ ބުނުން ކަހަލަ ކަމެއް. އެހެމަ މި މާ ދުރުދުރުން ދޭ އަސަރު، ދުރުދުރުން އަސަރު ދޭނީ އެއްނުން، ދުރުދުރުން އަސަރު ކޮށްފާނެ. މާ ދުރުން އޭނަ ބަލާލާ ގޮތަކުން އަޅުގަނޑަށް އަސަރު ކޮށްފާނެ. އެހެމަ މީ ހަމަ އެއްގޮތަކަށްވެސް ދިވެހި ބަހުގެ ހަމަތަކަށްވެސް ދިވެހިން ބަސް ބޭނުންކުރާ އުސޫލުތަކަކަށްވެސް މިއްޗެއް ނުފެތޭ. ދޭށޭ ކަނބާ ނަލަ އިޝްޤީ ނަޒަރު، އިޝްޤީ ނަޒަރުން އޭނަ ބަލާލަދޭށޭ ބުނެވިދާނެ. އިޝްޤީ ނަޒަރަކުން ތިމަންނަ ހިތް ކަތިލާފިޔޭ ދިވެހިން ބުނެ އުޅޭ. ދެން މި ފަރި ލޮލުގަ ވާ ފުން އަސަރު، ފަރި ލޮލުގަ ފުން އަސަރު މީ ވަރަށް ގިނައިން ދިވެހިން ބޭނުންކޮށް އުޅޭ ގޮތެއް. އަނެއްކާ ހަމަ މި ހިންދީ ލަވަތަކުގަވެސް ވަރަށް ބޮޑަށް ލޮލުގެ ފުންކަމަށް، ލޮލުގެ ޖަޒްބާތަށް، ލޮލަކީ ޖީލެކޭ ނުވަތަ މި ފުން ކޯރެކޭ މި ގޮތަށް ސިފަކުރުންތައް ގެނެވިފަ އެބަހުރި. އެހެމަ މި ވިސްނުން އެބަހުރި ޅެންވެރިޔާ ކޮންމެސް ވަރަކަށް ރަނގަޅު ލަފުޒުތަކެއް ބޭނުންކޮށްގެން ރަނގަޅު ސިފަކުރުމެއް ގެނެސްދެވޭތޯ މަސައްކަތްތަކެއް ކުރެވިފަ އެބަހުރި. އެހެންނަމަވެސް މި ދެކޮޅެއް ނުޖެހޭ. ބަލަ ރޭގަނޑުގެ ތިޔަ މެހެމާނަށް މަގޭ. އަޅުގަނޑު ދެންނެވި ވާހަކަ މި އަންނަނީ ކުރީގަ އަޅުގަނޑު ދެންނެވިންތޯ މި އަންހެން ކުއްޖާއަކީ ވަރަށް ފަސޭހައިން މި ފިރިހެނުން ދައްކާ ވާހަކައެއް ހެއްލޭ މީހަކަށް ވެދާނެ ނޫނީ ގަބޫލުކުރާ. ރޭގަނޑުގެ ތިޔަ މެހެމާނަށް. ރޭގަނޑުގެ އަންހެނުން މެހެމާނުންނަކީ ކޮބާތޯ؟ އަޅުގަނޑު އެ ލަފުޒެއް ނުދަންނަވާނަން މި ޕްރޮގްރާމަކު. އަންހެނުން ރޭގަނޑުގެ މެހެމާނުންގެ ގޮތުގަ ފެންނަ ވަކި ގައުމުތައް ޚާއްޞަވެފަ އެބަހުރި. ވަކި ސަރަހައްދުތަކެއް ޚާއްޞަވެފަ އެބަހުރި. އެހެންމަ ދިވެހި އަންހެނަކު ރޭގަނޑުގެ މެހެމާނަކަށް ވެގެން އަނެއްކާ އެއްކަލަ ކޮބާ މަންޖެ، ގޮމަ، ކަމަނާ، ކަނބާ ކީ އަންހެން ކުއްޖާ މިވަނީ ރޭގަނޑުގެ މެހެމާނަކަށް. އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަށްވެސް މި ލަފުޒް މިއޮތް ރީތި އަންހެން ކުއްޖާޔަށް، މިއޮތް މުއްސަނދި އަންހެން ކުއްޖާޔަށް ދެން ވެދާނެ ކަންނޭނގެ ޖަދުވާނު ދޯ މި އެއްކެ ގަރާޖުގަ މަސައްކަތް ކުރާ މީހުންގެ ބަހުރުވަ ހުންނާނީ މިގޮތަށްތާ. އެއީވެސް ދެން ދެން އަނެއްކާ ހިތްވެސް އޮބާލާފި. ދެން އަނެއްކާ ހިތް އޮބާލީ އަނެއްކާ އެއްކަލަ ރެންޗުން ހިފާފަ ހިތް އަނބުރާލީ ނޫން ކަމެއް ވެސް ނޭނގެ ކޮންމެއަކަސް. މި ދިމައެއް ނުވޭ އަޅުގަނޑަކަށެއް. ދެން އަނެއްކާސް މި އަންނަނީ ހަމަ މާގަނޑުގެ ތެރޭ މަންޖެ، މަންޖެ، މަންޖެ ނާޒުކުވި މޫރިތި ގޮމާ. އާދެ، އަޅުމެން ހަމަ މި ފުރަތަމަ ކަޑި މި ގެނެސްދިނީ އަޝްރަފް. ދެން މި ކަޑިއަށްފަހު އަޅުން އަނެއްކާސް ބެލުންތެރިންނާ ހަމަޔަށް ދެން މާ ގިނަ ވާހަކަތަކެއް ނުދައްކާ މި ލަވައިގެ ދެވަނަ ކަޑީގަ މި ބުނާ އެއްޗެއް ގެނެސްދޭނެ. މަސްތީ ތީ ނަލަ ރާނީއެކޭ، ދީވާނަ ކުރުވެފިއޭ ސަޅި. މަސްތީ ތީ ނަލަ ރާނީއެކޭ، ދީވާނަ ކުރުވެފިއޭ. ހުރެ އަންދާލައޭ މޭ މިހިތާ އެކީ، ސަޅިކަން އެހާ ވަރުވެޔޭ. ރުހެވިއްޖެޔޭ ފެނުމާ އެކު ކަލާ، ހިތްވެސް އޮބާލައިފިޔޭ. ހަމަ ރުހެވިއްޖެޔޭ ފެނުމާ އެކު ކަލާ، ހިތްވެސް އޮބާލައިފިޔޭ. އަޝްރަފް، މިފަހަރުގެ ކަޑީގަ މަސްތީ ރާނީގެ ވާހަކަ މިއޮތީ ފަށާފަ. ކިހިނެއްތޯ މި ކަޑިން ކޯޗެއްތޯ ސިފަވެގެން ދިޔައީ؟ މި ކޯޗެއްތޯ ސިފަވާނީ ރީތި އަންހެން ކުއްޖެއްގެ ވާހަކަތަކެއް ދައްކަން މި އުޅެނީ. ވާހަކައެއް ނުވެ ދެއްކެ. މަސްތީ ތީ ރާނީއަކީ މިހާރު ރާނީއަކަށް ވީ. ދެން ރާނީ ދިވެހި ބަހުގެ ބަސްފޮތުގަ މިއޮތް މާނަ އެއަށް ވިސްނާލާއިރުގަ މި ރަސްކަނބަލުން ނުވަތަ ރަސްކަލުންގެ އަނބިކަނބަލުން މި މީހުންނަށް ކިޔާ ކުއީން އަސްލުގަ. މިހާރުގެ ސްކޫލްތަކުގަ އުޅޭ ދަރިވަރުންނަށް އެނގޭނެ ކުއީންއަކީ ކޮބާކަން، ރާނީ އެއީ. ދެން އެކަމަކު މީގަ އެބަ އޮވޭ ހަމަ މި ކަނޑައެޅިގެން ފާހަގަކޮށްފަ ޣައިރު ދީނުގެ މީހުންނަށޭ މި ލަފުޒް ބޭނުން ކުރަނީ. މުސްލިމުންނަކަށް ރާނީއެއް ނުކިޔޭ. ދިވެހި ބަސްފޮތުގަ އެބަ އޮވޭ. އެހެންނަމަވެސް ދެން އަޅުން ގަބޫލެއް ނުކުރަން ކޮންމެހެން އެހެން ވާން ޖެހޭނެ ކަމަކަށް އަދި ބަސްފޮތުގަ އެހެން އޮތްކަމުގަ ވީ ނަމަވެސް. އެހެން ނަމަވެސް އަދި ކޮންމެ ގޮތަކަށް ވިޔަސް ދެން ދިވެހިން އެބަ ބޭނުން ކުރޭ ރާނީއޭ ރީތި އަންހެން ކުދިންނަށް. އޯކޭ، އެ އަޅުންމެން ގަބޫލު ކުރަމާ އުޅޭ. މަސްތީ ތިއީ ރާނީއެކޭ. ރާނީއެއް ވަރަށް ރީތި، މަސްތު ކުރުވާ ވަރުގެ ރީތި ރާނީއެކޭ، ދީވާނާ ކުރުވާފި، އަހަރެން ދީވާނާ ކޮށްފިއޭ. މި ދީވާނާ ކުރުވާފި މައްސަލައެއް ނެތޭ އަޅުގަނޑަކަށް. ހިތް އޮބާގެންނޭ މި އުޅެނީ މައްސަލަ ޖެހިގެން. ހުރެ އަންދާލައޭ މޭ މިހިތާ ހިތް އަންދާލަ. ކޮބާތޯ ދިވެހިން ހިތް އަންދާލުމޭ، މޭ އަންދާލުމޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ؟ އެ އަމިއްލަ ނަފްސަށް ފުރަތަމަ މި ޅެންވެރިޔާވެސް އަދި ޓީވީ ބައްލަވާ ބޭފުޅުން ވެސް ސުވާލު ކޮށްލަވާ ހިތް އަންދާލުމުގެ މާނަ މި ބޭނުން ކުރެވޭނީ ކޮންކޮން ކަހަލަ ހާލަތެއްގަ ކޮންކޮން ގޮތަކަށްތޯ؟ އަންހެން ކުއްޖަކު ފެނިގެން ތިމަންނަގެ ހިތް އަންދާލާފިޔޭ. ދެން އެ ހިސާބަށް މި ބުނަން މި އުޅެނީ އޭނަ ޖަޒްބާތުގަ ޖެހިގެން ހިތް އެކީ އެ އަންހެން ކުއްޖާޔަށް މި ހިބަކޮށްދީފީމޭ. މިހާރު ދިވެހިންގެ އެބަހުރި ހަމަ ވަރަށް ރީތި ލަފުޒުތައް ދެއްތޯ؟ އަންހެން ކުއްޖާޔަށް ހިތް ހިބަކޮށްދޭ ވާހަކަ، އަންހެން ކުއްޖާޔަށް ހިތް މިލްކުކޮށްދޭ ވާހަކަ، އަންހެން ކުއްޖާއަށްޓަކާ ހިތް ލެނބިގެން ދާ ވާހަކަ. އެކަމަކު ހިތް އަންދާލާފިޔޭ ބުނީމަ އަޅުގަނޑަކަށެއް މީގަ މި ކޮންސެޕްޓަކާ ދިމައެއް ނުވޭ. ދެން އަނެއް މީގަ އަދި އެބައިން އެއް ލަފުޒު އަޅުގަނޑު މިއާ ދޭތެރޭގަ ވާހަކަ ދައްކާލަން ބޭނުންވާ. އެ ލަފްޒަކީ މިއަދުގެ މުޖްތަމަޢުގަ ވަރަށް ބޮޑަށް ބޭނުންކުރާ ލަފްޒެއް. ހަމަ މި ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ ގެކޮޅުގަ ވެސް އަނެއް އަޑު އިވިވަޑައިގަންނަވާނެ ލަފްޒެއް މި ސަޅި. ދިވެހި ބަސްފޮތުގަޔާ އިހު ދިވެހިންގެ ލިޔެކިޔުންތަކުގަ ސަޅި މި ލަފުޒު ބޭނުން ކުރެވިފަ އޮންނަ މާނަޔަކު ނޫން. މިއަދުގެ މުޖްތަމަޢުގަ ގާތްގަނޑަކަށް 90%، 90% މީހުން ސަޅި މި ލަފުޒު ބޭނުން ކުރަނީ. އެހެންވީމަ، މި ސަޅީގެ އަސްލު މާނަޔަކީ ކިބުރުވެރިކަމާ ބޮޑާކަން މީހެއްގެ ކިބައިގަ ހުންނަ. ސަޅި ކަނޑާ ވާހަކަ އިވޭ އެހެން ނޫން. އާދެ، ސަޅި ކަނޑާ މާނަޔަކީ ފޮނިކެނޑުމުގެ ވާހަކަ. މީހާ ފޮނިކެނޑުމަކީ ނުވާ ވަރުގެ ކަންތައްތައް، ތިމަންނަ މިއެނީ އެނެހެންނޭ ކިޔައިގެން ދައްކާ ވާހަކަތައް. މީހާގެ ކިބައިގަ ބޮޑާކަމުގެ ސިފަ ހުރެއްޖިޔާ ބުނާނެ ތީ ވަރަށް ސަޅި އަންހެން ކުއްޖެކޭ. މާނަޔަކީ ތިޔައީ ވަރަށް ފޮނި، ވަރަށް ކިބުރުވެރި، ވަރަށް ބޮޑާ އަންހެން ކުއްޖެކޭ ބުނަން ވެގެން. އެކަމް މިއަދުގެ މުޖްތަމަޢުގަ އަޅުގަނޑު ނުދަންނަވަން މި ލަފުޒު އެހެން މާނައެއްގަ ބޭނުން ނުކުރެވެއެކޭ، އަދި އެގޮތަށް ލަފުޒުގެ މާނަ ބަދަލުވެގެން ނުދާނެއެކޭ ވެސް. އަޅުގަނޑު މި ދެންނެވީ ދިވެހި ބަހުގެ އިހުގެ ލިޔުންތަކުގަ ވެސް، އަދި ވަރަށް ފަހަކާ ޖެހެންދެން ލިޔުންތަކުގައި ސަޅި މި ލަފުޒުގެ މާނަޔަކީ ކިބުރުވެރިކަމާ ބޮޑާކަމޭ. އެކަމު މިއަދު ހަމަ ހުރިހާ އެއްޗެއް ސަޅި. މި ފެންތަށި ވެސް ވަރަށް ސަޅި. މި ގަލަން ވެސް ވަރަށް ސަޅި. މި ސެޓިން ވެސް ވަރަށް ސަޅި. މި ގަމީސް ވެސް ވަރަށް ސަޅި. ދެން އަޅުގަނޑުމެން ބަލަމާ އުޅޭ ކިބުރުވެރި ބޮޑާޔާ ގުޅުވައިގެން. މި ފެންތަށި ވަރަށް ބޮޑާ، މި ގަލަން ވަރަށް ބޮޑާ، މި ސެޓިން ވަރަށް ބޮޑާ، ވަރަށް ކިބުރުވެރި. މި މާނަތޯ މި ދޭހަވަނީ؟ މި އަންހެން ކުއްޖާ، އެއޮތް ރީތި އަންހެން ކުއްޖާ ދިމާއަށް މި ބުނަނީ ވަރަށް ސަޅިއޭ. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ އެއްކަލަ އޭނަގެ ސަޅިކަމާއި، ކިބުރުވެރިކަމާއި، ބޮޑާކަން ވެސް އެ ލަވައިގެ ތެރެއިން ފެންނަން ވާނެ ދެއްތޯ. ހުރެ އަންދާލޭ މޭ މިހިތާ އެކީ ސަޅިކަން އެހާވަރު ވެޔޭ. އެހެންވީމަ އޭނަގެ ކިބުރުވެރިކަމާ ބޮޑާކަންތައް މި ލަވައިގެ ތެރެއިން ފެންނަން ވާނެ. އެކަމް ޅެންވެރިޔާ ވެސް މިއަދު މިއޮތީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ދިވެހި މުޖްތަމަޢުގަ މި ބޭނުން ކުރެވޭ ސަޅި މި މާނާގަ، މިއަދު މި ބޭނުން ކުރާ މާނާގަ ހާދަ ރީއްޗޭ އަންހެން ކުއްޖާ ބުނަން ވެގެން. އަނެއްކާ ރީތި އެބަވޭ މިއަދު ހަމަ ކޮންމެ އެއްޗެސް މި ބުނީ ސަޅި. ވަރަށް ސަޅި ރާޅެއް، ރާޅާއަޅާ ކުދިން ވެއްޖެ ބުނަނީ އޮންނެގި ވަރަށް ސަޅި ރާޅެކޭ. އަންހެން ކުއްޖަކު ފިހާރައަށް ވަދެއްޖެ، ވަރަށް ސަޅި ފައިވާނެއް. ހިނގާފަ ދަނިކޮށް ހިކި ފަތެއް ފެނުނަސް، ވަރަށް ސަޅި ފަތެއް. މި ހާލުގަ މިއޮތީ މި ސަޅި މި ލަފުޒު. ދެން، ރުހިވެއްޖެޔޭ ފެނުމާއެކު ކަލާ، ރުހިވެއްޖެޔޭ. ރުހިވެއްޖެއެއް ނޫން، ރުހިއްޖެޔޭ ތިމަންނަ. ތިމަންނަގެ ހިތް ރުހިއްޖެޔޭ ކަލާއޭ، ތިމަންނަގެ ހިތް ކަލާއަށްޓަކާ މި ހިބަވެގެން ހިނގައްޖެޔޭ. ކަލާ ފެނުމާއެކު ހިތްވެސް އޮބާލާފި. އަނެއްކާ ދެން ހިތް އޮބާ ވާހަކަ ދައްކާނެ ކަމެއް ނެތްކަންނޭނގެ މިހާރު. އެއްކަލަ މި، އަނެއް، ކަނަމަދުގެ މެޓާގަނޑަކަށް ވެފަ މިހާރު މިއޮތީ އިނގިލިން އަޅާ އޮބާގެން ހަލުވާ ހަދާ ބަޔަކާ ހިސާބަށް ކަންނޭނގެ މީތި ގެންދަން ޖެހޭނެ. އެހެންވީމަ މީ މައިގަނޑު ދެވަނަ ކަޑީގަ އަޅުގަނޑަކަށެއް ހަމަ މާނައެއް ދޭހައެއް ނުވޭ ޖުމްލަ ގޮތެއްގަ. އާދެ، އަޅުމެން ހަމަ އަނެއްކާވެސް ލަވައިގެ މި ފަހު ބަޔަށް ކަންނޭނގެ ދެން މި ޖެހިލަން ޖެހޭނެ އަޝްރަފް. މިހާ ހިސާބުން ލަވައިގެ އެންމެ ފަހުން މި ބުނާ އެއްޗެއް އަދި އެ ފަހު ކަޑިއަށް ބަލާލާނަން މިހާ ހިސާބުން. ފޮނި ދެން ނުކުރާށޭ ތިވަރަށް މިހިތް، ތައުރީފު ކޮށްކޮށް މިހިތް. އަޅެ ފޮނި ދެން ނުކުރާށޭ ތިވަރަށް މިހިތް، ތައުރީފު ކޮށްކޮށް މިހިތް. އަޅެ ބަހަކުން ތިބުނެލާ ލެބިދާނެޔޭ، ބެހިގެން ހިނގައިދާނެ ހިތް. ކުރުމުން ޚުޝާމަދު ތިވަރަށް ތިހާ، ހިތްވެސް އޮބާލާނެޔޭ. ކުރުމުން ޚުޝާމަދު ތިވަރަށް ތިހާ، ހިތްވެސް އޮބާލާނެޔޭ. އަޝްރަފް، މި އެއްކަލަ ހިތް އޮބާ އޮބާ ދެން މިހާރު އަޝްރަފްގެ ބަހުރުވައިން ނަމަ މިއޮތީ ދެން ހަމަ މެޓާގަނޑަކަށް ބަދަލުވެފައެއް ނޫންތޯ. ދެން މިހާ ހިސާބުން މި ދެންމެ އަޅުމެންނަށް މި ފެނިގެން މިދިޔައީ އެއްކަލަ އަންހެން ކުއްޖާގެ ވާހަކަ، އަންހެން ކުއްޖާ ބުނާ އެއްޗެއް މިހާ ހިސާބުން މިއޮތީ މާނަ ކުރަން ޖެހޭ. އެކަ ފިރިހެނުން މި ނަށާ ވައްތަރު ޖައްސާ ލަފުޒުތަކެއް ކަލޭ ވަރަށް ރީއްޗޭ ކިޔާ ވާހަކަ ދެއްކީމަ ދެން އަންހެން ކުއްޖާސް ކޮންމެސް އެއްޗެކޭ ބުނަން ޖެހޭނެތާ ދޯ. އާދެ، ދެމީހުންގެ ހިތް މިއޮތީ ހަމަ އަންހެން ކުއްޖާ ގަބޫލުކޮށްފި އިނގޭތޯ، އަންހެން ކުއްޖާ ގަބޫލުކޮށްފި. ދެން އަނެއް ތިމަންނަ ތިހާވަރަށް ފޮނި ނުކުރާށޭ، ތިމަންނަ ދެން ތިހާވަރަށް ތައުރީފްކޮށް ތިމަންނަގެ ރީތިކަމުގެ ވާހަކަ ތިވަރަށް ނުދައްކާށޭ. އެހެންވީމަ މި ތި ބުނެލާ ބަހަކުން ތިމަންނަ ލެނބިގެން ހިނގާދާނެ ކަލޭމެންގެ މައްޗަށް. މެހިގެން ހިނގާދާނެ ހިތް. ދެން މެހިގެން ދިޔުން ދިވެހި ބަހުގަ މާނަ މިކުރަނީ އެކަތި އަނެކައްޗާ ގުޅިގެން ދިޔުން، ލާމެހިގެން ދިޔުން. މިސާލަކަށް އަތަށް ތަނޑިވެސް މަހާލުމުގެ މާނަ ބޭނުން ކުރޭ، ގަމީސް މަހާލުމަކީ ގަމީސް ލުމުގެ މާނަ ވެސް އެބަ ބޭނުން ކުރޭ. ދެން މިތަނުގަ މި ލަފުޒު ގޯހެއް ނޫން އަޅުގަނޑަކަށެއް. މި ބަހަކުން ތިބުނާ ލެނބިދާނެ، އެންމެ ބަހެއް ނޫން ދޯ ބުނެގެން މިއުޅެނީ. އޭނަ ބޮޑާ މީހަކަށް ވެސް ގޮވައިފި އޭނަ އަދި މި ރާނީއަކަށް ހަދާފި، ކަލާއަކަށް ހަދާފި، މަންޖެއަކަށް ހަދާފި، ކަނބާއަކަށް ހަދާފި، މި ހުރިހާ ކަމެއް ކުރީމަ ދެން އެންމެ ބަހެއް ނޫން މި އުޅެނީ. އެހެން އެވަރުވީމަ މި އަންހެން ކުއްޖާސް ފޮނިވާނެ. ދެން އަންހެން ކުއްޖާސް ހަމަ އެއްކަލަ ކިބުރުވެރިކަމާ ބޮޑާކަން ދޫކޮށްފަ އެމީހުން އެ ލެއްވި ކޮންމެ ބަނޑިއަކަށް ބަނޑިއެއް ލައްވާފަ، ވަންޏަކަށް ވަންޏެއް ލައްވާފަ ހަމަ މި ހަރަފަ ނެށުންކޮޅު ދިވެހިންގެ މީހުންނަށް ދައްކާވެސް ލާފި. އެމަ އެހިސާބުން އަޅުގަނޑަށް ހީވަނީ މި އަންހެން ކުއްޖާ މިއޮތީ ހަމަ ރޭގަނޑުގެ ރާނީއެއްގެ ގޮތުގަ ނިމިފަހެން އަނެއްކާ ދެ ފިރިހެނުންނަށްޓަކާ ނިމިގެން މިދަނީ މީގަ. ދެމީހުންނަށް ވެސް އެބަ ޓާޓާ ކިޔާ، ދެމީހުންނަށް ވެސް އެބަ މި އާބަސް އެބަ ބުނޭ. އެހެންވީމަ، މި ހަގީގަތުގަވެސް މި ޅެންވެރިޔާ ގަސްތުގަ ކަންނޭނގެ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ރޭގަނޑުގެ ތިޔަ މެހެމާނަށް މަގޭ މި ރޭގަނޑުގެ މެހެމާނަކަށް މި އަންހެން ކުއްޖާ ހަދައިގެން މި އުޅެނީ އަޅުގަނޑަށް ހީވަނީ. ދެން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވަން އޮތީ މި ލަވައިގެ އަދަބީ އަޅުގަނޑަކަށް ހަމަ ގަބޫލު ކުރެވޭ އެއްވެސް ކަހަލަ އޮއްޓަރެއްވެސް ނެތޭ. ދެން މީގަ މި ރީތި ލަފްޒެއްވެސް މީގަ ބޭނުން ކުރެވިފައެއް ނެތް. އެއް ލަފްޒެއް ދެ ލަފްޒެއް ނާންނަ ވާހަކައެއް ނޫން. މިސާލަކަށް ކަނބާ ކަހަލަ ލަފްޒަކީ ވަރަށް ރީތި ލަފުޒުތައް. އެހެންނަމަވެސް އެ ބޭނުން ކުރެވޭ ހާލަތާ އޭގެ ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑަކަށެއް މިއަކު ނެތް އޮއްޓަރެއް. ދައްކަން އުޅޭ ވާހަކައެއް ނުއެއް ދެއްކުނު. ހަމަ ގައިމުވެސް މިއަށްވުރެ ރަނގަޅަށް އަޅުގަނޑަށް ހީވަނީ މި ބަންގާޅީއަކު މި ލަންކާ މީހަކާ ރައްޓެހިވެގެން އުޅޭއިރުވެސް އެ ލަވަ ހަދާނެހެން ހީވަނީ. އެ ބަންގާޅީއަކަށް ނޭނގޭނެ ލަންކާ މީހުންގެ ބަހެއް، ލަންކާ މީހުންނަކަށް ނޭނގޭނެ ބަންގާޅީ ބަހެއް. އެހެންވީމަ މި ދެމީހުން އަންހެނަކާ ފިރިހެނަކާ ހިތާވެއްޖިއްޔާ އެމީހުންގެ ބަހުރުވަ ހުންނާނީ މިކަހަލަ ގޮތަކަށްހެން އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. މި އެހާވެސް ކޮއްޓޭ އަޅުގަނޑު ދަންނަވަން މި އުޅެނީ. އަޅުގަނޑަކަށެއް ހަމަ އެއްގޮތަކަސް މީތި އަދަބީ ގޮތުން ބަލައިގަނެވޭ ފެންވަރެއް ނެތް. ދެން މިއުޒިކް އެބަހުރި އެއްކަ ބުނާހެން ހަމަ ނަށާލަން ކަމުދާ ކަހަލަ މިއުޒިކު. ދެން ރަށްދައްކާ އަވީގަ ވިޔަސް މި ހަމަ ނަށަންވީ އޮތީ ބޮޑު ސިންގާ މަގަކާ ކާރަކާ މި ގަރާޖާ އެއްޗެހި ލިބިފަ. ދެން އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ބަލާއިރުގަ މި ރަނގަޅު ހަމަ ހެޔޮވަރު ވަރަކަށް މީގަ މިހާރުގެ ބަހުރުވައިން ބުނަންޏާ ޑާންސް ކޮށްލާ މަޖާ ކޮށްލާ ރަނގަޅު ލަވައެއް މީ. އެކަމަކު އަދަބީ ގޮތުން ވެސް މަންޒަރުގެ ގޮތުން ވެސް މި އެކްޓިންއަކަށް ދެން އަޅުގަނޑު މާބޮޑަކަށް ފާޑު ކިޔާކަށެއް ނެތިން. އެހެން ނަމަވެސް އަޅުގަނޑަކަށެއް މި ލަވައިގެ ކޮންސެޕްޓް ހިފެހެއްޓިފައެއް ނެތޭ، ކެރެކްޓަރ ދެމެހެއްޓިފައެއް ނެތޭ. މިއިން އެއްވެސް ކަމެއް މީގެ ތެރެއަކުން އަޅުގަނޑަކަށް ފެންނާކަށެއް ނެތް. ދެން ވަރަށް ހިތާމަޔާއެކު އަޅުގަނޑު މި ވާހަކަ މި ދެންނެވީ. ދެން މި ލަވައިގެ އަސްލު ހިންދީ ލަވައިގެ އެހުރި ރީތިކަމާ އޭގެ އެހުރި އިހްސާސްތަކެއް ވެސް ނެތް މިއަކު އިނގޭތަ؟ އަޝްރަފް، ދެން އަޅުގަނޑު ހަމަ މިރޭގެ މި ލަވަ މިހާ ހިސާބުން މި ނިމިގެން ދިޔަ. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން، ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަދިވެސް ހަމަ އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ އަހާލާ ހިތްވޭ އަޝްރަފް، މި އަޝްރަފް ހަމަ ދަންނަވާލާ ހިތްވޭ މި ދިވެހި އަޅުމެންނަށް ވަރަށް، އަޅުގަނޑު ފަށަމުން ފާހަގަކޮށްލި ވަރަށް ގިނަ ފަހަކަށް އައިސް ފެނޭ ހިންދީ ލަވަތަކަށް، ހިންދީ މިއުޒިކަށް، ހިންދީ ޅެންވެރިކަމަށް، މި އަސްލަކަށް އެ ތަކެތި ބަލައިގެން ދިވެހި އުފެއްދުންތައް އުފައްދާފަ ހުންނައިރު، ދެން އަޝްރަފްގެ ޖުމްލަ ވާހަކައިން ބަލާއިރު ދެން ވަރަށް ވަރުގަދަ ފިލްމެއްގެ ވަރަށް ވަރުގަދަ ލަވައެއް، ވަރަށް މޮޅު ލަވައެއް އަޅުމެންނަށް މިފަހަރު މިއޮތީ ޖެހިފަ. އެހެން އެ ފެންވަރަށް އަޅުމެންނަށް އަދި އަޅުމެންގެ ވަސީލަތްތަކާ، މީހުންގެ އެކްޓިންއާ، އަޅުމެންގެ ތަޖުރިބާ މި ހުރިހާ އެއްޗަކަށް ބަލާއިރު، އަޅުމެންނަށް އަދި ޅެންވެރިކަމުގެ ގޮތުން ބެލިކަމުގައި ނަމަވެސް އެ ހިސާބަށް ނުދެވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އެއްޗެއް ކޮޕީ ކުރާއިރު، ނަމޫނާއަކަށް އެއްޗެއް ބަލައިގެން އޭގެ ނަކަލެއް ހަދާއިރު ކޮބައިތޯ އަޅުމެން މި އެންމެ ކުޑަމިނުން ވިސްނާލަން ޖެހޭ ކަންތައްތަކަކީ؟ މީގަ މި ކޮންމެސް މިންވަރެއް އެބަ ދިމާވާން އެބަޖެހޭ. ދެއްތޯ އަޅުގަނޑުމެންގެ ދިވެހިންނަކީ ވަރަށް ހުނަރުވެރި ބައެއް، ފަންނުވެރި ބައެއް. މި ވިސްނަވާ އަޅުގަނޑުމެންގެ ހަމަ ދިވެހި ފިލްމްތައް އެބަހުރި ވަރަށް ރީތި ފިލްމްތައް ނުކުމެ، ވަރަށް ރީތި ލަވަތައް ވެސް ނުކުމެ، ވަރަށް ރީތި ޅެންތައް ވެސް ނުކުމެފަ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން ދެން އިތުރަށް ވާހަކަ ދައްކަމުން ދާ ވަރަކަށް މި މަޑުމަޑުން ހުޅުވެމުން ދާނެހެން. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ ހިންދީ ލަވައެއް އަސްލަކަށް ބަލައިގެން ދިވެހި ލަވައެއް ހައްދަވާ ކަމުގަ ވަންޏާ އަޅުގަނޑު ކުރިން ދެންނެވި ހަތަރު ނުކުތާއެއް ވިސްނަވާލައްވައްޗޭ. އެބޭފުޅުން އޭގަ ބޭނުންކުރައްވާފަ ހުރީ ކޮންކަހަލަ މިއުޒިކެއްތޯ، ކޮންކަހަލަ ރާގެއްތޯ އެބޭފުޅުންގެ، ކޮންކަހަލަ ކޮސްޓިއުމެއްތޯ، އަޅުގަނޑުމެން މި ހަދާ އެއްޗެއްގަ އަޅުގަނޑުމެން ބޭނުންކުރަނީ ކޮންކަހަލަ ކޮސްޓިއުމެއްތޯ، އެ ތީމް، އެ މައިގަނޑު ހިފެހެއްޓޭތޯ މުޅި ލަވަ ނިމިގެން ދާއިރުގަ ވެސް. އެއްފަހަރު ކަނޑުއަޑީގަ، އަނެއްފަހަރު ޖައްވުގަ، އަނެއްފަހަރު މި ގޭ ކާމޭޒު ދަށުގަ، އަނެއްފަހަރު ބަދިގެ ތެރޭގަ، ދެން އޮންނަ ފަހަރު ގޭ ސިޓިން ރޫމްގަ ދައްކައިގެން ލަވަ ދިމައެއް ނުވާނެ އަޅުގަނޑު. ދެން އަޅުގަނޑުމެންގެ ބޮލުގަ ހީވާނެ ހަމަ މަރުތޭލަކުން ތަޅާހެން. އަޅުގަނޑަކަށް ނޭނގެ އެހެން ބޭފުޅުން ގޮތެއް ހަމަގައިމުވެސް އަޅުގަނޑަށް ދިވެހި ލަވައެއް ބަލަންވީމަ ވަރަށް ބޮލަށް އުނދަގޫވޭ. އެކަމް މިހެން ދަންނަވާއިރު އަޅުގަނޑު މި ދަންނަވަނީ ވަރަށް ރީތި ދިވެހި ލަވަ އެބަހުރި، ވަރަށް އަޑުއަހާލަން ފަސޭހަ ލަވަ އެބަހުރި، ވަރަށް ކެމެރާ ޝޫޓިން، ޝޮޓްތަކާ އެއްޗެހިތައް ރީތި ޑައިރެކްޝަން ވެސް މޮޅު ލަވަ ވެސް އެބަހުރި. އެކަމަކު މިރޭ އަޅުގަނޑުމެންނަށް މި ލައްވާލީ ހަމަ މި އަނެއް މީދާ ކޭ އުނބެއް ކަހަލަ އެއްޗެއް ހަމަ. މީގެ އެއްވެސް އޮއްޓަރެއް ނެތް ހަމަ. ކާ ހުސްކޮށްފަ އޮތީ އެތެރެ. އަޝްރަފް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ މި ޕްރޮގްރާމަށް ތި ދެއްވާ ވަގުތުކޮޅަށްޓަކާ. އާދެ، އަޅުމެންގެ އަޝްރަފްގެ ޝަރަހައިގެ މި ސިލްސިލާގެ ފުރަތަމަ ޕްރޮގްރާމް މިހާ ހިސާބުން މި ނިމުނީ. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުންތައް ތި އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އަންނަ ހަފްތާގަސް އަޅުމެންނަށް ހަމަ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމެއް އަޝްރަފާ އެކީގަ ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. ބާއްޖަވެރިކަން އެދެން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.